وحی آمد سوی موسیٰ از خدا۔ وحی آمد سوی موسیٰ از خدا، بندۂ ما را چرا کردی جدا؟ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی۔ বনি ইসরাইলর ঘটনা, এক আল্লার বড় আশেক, ফাগল, মজনুন, দিওয়ানা, আওয়াম মানুষ, সাধারণ মানুষ, তেমন হনো এলম কালামও নাই। এক জাগাত বই বইয়েরে কি হর, ও আল্লাহ, আঁত্তুন অনরে বেশি মুহাব্বত লাগের। আঁই যদি হনোদিন অনরে হাঁছে ফাই, বেড ভাইয়ুনর সান্নি দিয়েরে দুয়া ভাত হাবাই দিয়ুম। হারে হাবাইবো হদ্দে? আল্লাহ ভাত হাইনে। কিন্তু বন্দা ইবা হদ্দে মুহাব্বত লইয়েরে হর। আবার ডাক মারেদ্দে, পরওয়ারদেগারে আলম, আঁই যদি হনোদিন অনরে হাঁছে ফাই, মাথার চুল্লিন নারিকেল তেল দিয়েরে সুন্দর গরি আঁচুরি দিয়ুম। আল্লাহ রে, হনোদিন যদি অনরে হাঁছে ফাই, আঁই আতর নখদ্দু ঠেঙর নক্কিন সুন্দর গরি হাডি দিয়ুম। ইন হদ্দে অইয়ে দে আল্লার শানত, কিন্তু আল্লাহ ভাত হাইনে? কিয়া? নাই দে? আল্লাহ ঘুম যানে? কিয়া? আল্লাহ ভাত হাইনে কিয়া? জুয়াব অইয়ে দে সহজ, আঁরা হাই দেই। আল্লাহ ঘুম যানে কিয়া? ন যায় কিয়া? আঁরা ঘুম যাই দেই। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাত্তুন প্রশ্ন গরেদ্দে, ও আল্লাহ, অনে ঘুম যন নে? হদ্দে না। তো ন জুরাই নে? হদ্দে ন জুরাই। হদ্দে কেন ন জুরাই? হদ্দে কেন তোঁয়ারে বুঝাইয়ুম। হদ্দে আঁত্তু বুঝত ন অইয়ের, এক্কা বুঝাই দঅন না। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লার জলিলুল কদর একজন পয়গাম্বর। আল্লাহ হদ্দে, পয়গাম্বর চাই, দুয়া কাঁচর বোতল আতত ল, ইয়ত আঁর সামনে থিয়াই থাহ। হদ্দে হতন থিয়া ফরিবো? যেতন ফারো থিয়াই থাহ, চাই না হতন ফারো। মুসা আলাইহিস সালাতু ওয়াস সালাম কাঁচর বোতল লইয়েরে আল্লার সামনে দণ্ডায়মান। একদিন এক রাইত যেত্তে পরিপূর্ণ গিয়ই, আর নিয়ন্ত্রণ গরিত ন ফারের, জুরানির চাপ, ঘুমর চাপ এমন ভাবে মুসারে গ্রাস গরি ফেলাইয়ে, আতত্তুন বোতল দুনুয়া ফরি ভাঙিয়েরে চূর্ণ বিচূর্ণ গিয়ই, তছনছ গিয়ই। আল্লাহ হদ্দে, ভাঙি কা ফেলাইলি? মুসা আলাইহিস সালাম হদ্দে, আল্লাহ, ইচ্ছা গরি ভাঙগি নে, জুরানির লাই ন ফারি দে। আল্লাহ হদ্দে, পয়গাম্বর মুসা, তোঁয়ার মতো এত বড় একজন শক্তিধর পয়গাম্বর, যিবায় চোয়ার মাইল্লে মলকুল মউত আজরাইল উদ্দা হান অই যাগই, যিবায় চোয়ার মাইল্লে মানুষ উদ্দা মরি যাগই, এইল্লা উগ্গা পাওয়ারফুল পয়গাম্বরে দুয়া বোতল সামলাইত ন ফারর, জুরনর হারনে বোতল যদি ভাঙি যাগই, আমি আল্লাহ যদি ঘুম যাই, আসমান জমিন ভাঙি সারা পৃথিবী তছনছ অই যাইবো না? মানুষ ইবা হদ্দে, আল্লাহ, আঁই যদি অনরে হনো সময় হাঁছে ফাইলে, দুয়া ভাত হাবাই দিয়ুম, গরশ বানাই বানাই, মাছর কেঁডা বাছি বাছি দুয়া ভাত হাবাই দিয়ুম, চান্নি গরিয়েরে দুয়া ভাত হাবাই দিয়ুম। আঁই যদি হনো সময় অনরে হাঁছে ফাইলে, লাক সাবন দি ডলি ডলি গোসল গরাই দিয়ুম। ইন্দি আঁডি যাদ্দে মুসা আলাইহিস সালাম, মুসা আলাইহিস সালাম ইবারে উগ্গা ধমক দিয়ে, এই বেয়াদব, তুই কি হস ওডা? আল্লাহ ভাত হায় নে, ঘুম যায় নে, আতর ঠেঙর নখ কাডে না, গোসল গরে না? চুপ, আর ন হইস। এন হই একটু চুপ হনর সাথে সাথে তুই ডরাই গিয়ে। কিয়ল্লাই তে জানে দে ইবা এন উগ্গা পয়গাম্বর, যিবা চোয়ার মাইল্লে যদি মরি যাগই, গেট গেট আমিল দিবা, আধা মরা অই ন যাইবো নে? ইতে এব্বেরে আধা মরা মিক্কা অই গিয়ে। হাঁফ শুরু অইয়ে মুসা আলাইহিস সালামরে দেইক্কে। কিয়া? মুসা আলাইহিস সালাম জলালি তবিয়তর আছিল দে। এমনকি মুসা আলাইহিস সালামত্তুন গুস্সা উডিলে শরীলর লুম যিন আছিল বলে এমন ভাবে দাঁড়াই যাইতো দে হঅর ফাডি বারে নেলি যাইতো। এইল্লা তবিয়তওয়ালা জলালি তবিয়তর পয়গম্বর। ইবা যেত্তে ওই মজনুন ফাগল ইবারে একবার ধমক দিয়ে, আধা মরা অই গিয়ে। মুসা আলাইহিস সালাম গিয়ে। কিন্তু আল্লার বন্দা ইবা এই স্থান ইয়ান পরিবর্তন গরি আরেক জাগাত যাইয়েরে হাঁদের গই। হাঁদি হাঁদি কি হর, পরওয়ারদেগারে আলম, আঁই অনরে মুহাব্বত লাগের দেই, দুয়া ভাত হাবাইয়ুম বুলি হইয়ি, আঁই অনরে মুহাব্বত গরি দেই, মাথার চুল্লিন আঁচুরি দিয়ুম বুলি হইয়ি, আঁই অনরে মুহাব্বত গরি দেই, আতর ঠেঙর নক্কিন হাডি দিয়ুম বুলি হইয়্যি। কিন্তু অনর পয়গম্বর আঁরে যেভাবে ধমক দিয়ে, আঁই তো হতা ইন আর নুয়াইয়্যি, ডরাই গেইয়ি গই। সাথে সাথে আল্লাহ পাক রব্বুল আলামিন মুসা পয়গম্বরর হাছে ওহি ফোঁছার, وحی آمد سوی موسی از خدا۔ وحی آمد سوی موسی از خدا، بندهٔ ما را چرا کردی جدا؟ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی۔ আল্লাহ পাকে ডাক মারের, ও পয়গম্বর মুসা, তোঁয়ারে তো দুনিয়ার মইধ্যে ফাটাইলাম দে, আঁর বন্দা অলরে আঁর লাই সম্পর্ক গরি দিবাল্লাই, আঁর বন্দা অলরে আঁর লাই মিলাই দিবাল্লাই। ওয়াবি ওয়াবি হই হই গেইল দি দিয়েরে উম্মতর মাঝখানে ফাটল কিয়ল্লাই গরদ্দে মৌলভী সাব অল? ও ভাই অল, যারা ন বুঝর, উম্মতর মাঝখানে এভাবে ফাটল কিয়ল্লাই গরর? তোঁয়ার হাম অইয়্যে দে উম্মত অলরে এক রাহিয়েরে আল্লাহর লাই সম্পর্ক গরাই দঅন। যদি ওয়াবি সুন্নি বেদাতি হরা নরম ইন হই হইয়েরে সাধারণ মানুষ অলর ভিতর ডিভাইড অদ্দে ফাটল সৃষ্টি গরি খুঁজিয়া যদি জিঁয়াই রাইক্যো দে অয়, দুনিয়ার আদালতত বিচার ন অইলেও হাউজে কাউসারর ফারত মইধ্যে আল্লাহর পয়গম্বরর সামনে বিচার অইবো, ইয়াদ রাখিস। অনর সামনে বইস্যে দে মানুষ বেগ্গুন আল্লাহ প্রদত্ত আমানত। হনো হাজ নাই দে নয়, অনেক ব্যস্ততা, অনেক মশগুলিয়ত, অনেক হাজ ফেলাইয়েরে অসুস্থ শরীর লই, লাডি ধরি ধরি, শালহর হাঁদত লই, হাঁদত মইধ্যে তইলা লই, অনর সামনে আইয়েরে বইস্যে দে, কিছু সুন্নতর হতা ফুনিবো, আল্লাহর পয়গম্বরর কিছু আদর্শর হতা ফুনিবো। অনর সামনে বইস্যে দে নমাজর কিছু মসাইল শিকিবো, অনর সামনে বইস্যে দে কিছু দ্বীনি হতা শুনিবো, আখেরাতমুখী জীবন গঠন গরিবার কিছু ফর্মুলা শিকিবো। এদুগ্গুন মানুষ বেগ্গুনরে সামনে লই আল্লাহর বড় বড় অলি অল, উলামায়ে কেরাম অলরে নবীর দুশমন, অলির দুশমন হই হই আলেম বিদ্বেষী বানদ্দে মানুষ যুন সামনে লইয়েরে, তোর গায়ে তুই গুনাহ গইল্লে মাফ চাইলে অই যাইতই, কিন্তু এদুগ্গুন মানুষ সাক্ষী বানাই হক্কানি আলেম অলরে নবীর দুশমন ডাইক্যস যে ভাই, ইয়াদ রাখিস, দুনিয়ার আদালতত বিচার ন অইলেও ময়দানে মাহাশরত গলাত মইধ্যে রশি বাঁধি আল্লাহর আদালতত থিয়া গরাইয়ুম ইনশাআল্লাহ। এডে বিচার ন অইবো, আল্লাহর আদালতত বিচার অইবো, মনত রাখ। من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. وقال سيدنا رسول الله صلى الله عليه وسلم: ثنتان موجبتان. قالوا: ما الموجبتان يا رسول الله؟ قال: من مات وهو يشرك بالله شيئا دخل النار، ومن مات وهو لا يشرك بالله شيئا دخل الجنة، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, ঐতিহ্যবাহী দক্ষিণ বৈলতলি গাজীপাড়া ছাত্র পরিষদের উদ্যোগে আয়োজিত 21তম বার্ষিক ইসলামী মহাসম্মেলন সলাতুল মাগরিব তথা মাগরিবর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অকলর বয়ান অইয়ে, সামনে অইবো। বিশেষ গরি আসরর ফরত্তি মগরিব ফইয্যন্ত অত্যন্ত চমৎকার বিষয়ে গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিবেন। ঐতিহ্যবাহী চন্দ্রঘোনা ইউনুসিয়া মাদ্রাসার সম্মানিত সিনিয়র শিক্ষক, প্রখ্যাত আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা আজিজুল হাসান সাহেব জিদা মাজদুহু এবং আরো বড় বড় ওলামা হযরাত অলর গুরুত্বপূর্ণ দিক নির্দেশনামূলক বয়ান অইবো। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর সুপ্রসিদ্ধ উগ্গা সূরা, সূরাতুল কাহাফ। এই সূরাতুল কাহাফর সর্বশেষ আয়াতর শেষ অংশ বরকতর উদ্দেশ্যে অনরার সামনে তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। তেলাওয়াতকৃত আয়াতর মধ্যে আয়াতর অংশত আল্লাহ পাক রব্বুল আলামিনে ইমানদার অলর যারাত্তুন আল্লাহর সাক্ষাৎ গরিবার আশা আছে, খিয়াল আছে, তারাল্লাই করণীয় কি, বর্জনীয় কি, কি হাম গরা ফরিবো, কি হাম ছাড়া ফরিবো, তার দিক নির্দেশনা এই আয়াতর অংশর মধ্যে আল্লায় দান গরি। আয়াতর অংশত আল্লায় বয়ান ফরমাদ্দে, من كان يرجو لقاء ربه, যারাত্তুন যারাত্তুন ইচ্ছা আছে, আশা আছে, আল্লাহর লয় সাক্ষাৎ গরিবো হাসি মুখে, ডরাইয়েরে ন, ভীত অইয়েরে ন, বন্ধু বন্ধুর লয় যেভাবে সাক্ষাৎ গরে, এভাবে যারা আল্লাহর লয় সাক্ষাৎ গরিবার লাই ইচ্ছুক, যারাত্তুন এই খিয়াল আছে দে, আঁই আল্লাহর সামনে হাসি মুখে অইয়েরে সাক্ষাৎ গরিগিম, এই ইচ্ছে যারাত্তুন আছে, আল্লায় তারার বেফারে হদ্দে, فليعمل عملا صالحا, আমলে সলেহ, ভালো আমল। এবে ছোডত্তুনও ছোড হনো ভালো আমল ন ছাড়িবা। ولا يشرك بعبادة ربه أحدا, আল্লাহর এবাদতর মধ্যে হনোকিয়ারে অংশীদার, পার্টনারশিপ, শরিকদার সাব্যস্ত ন গরিবো। যারাত্তুন আল্লাহর লয় সাক্ষাৎ গরিবার ইচ্ছা আছে, যারাত্তুন আল্লাহরে চাইবার ইচ্ছা আছে। আচ্ছা, বন্দায় আল্লাহরে চাইত ফারিবো না? আল্লাহ ন মাতের ওয়া। হনো সময় ন ফারিবো? তো ন ফারিবো হদ্দে। দুনিয়াত চামড়ার চোখে আল্লাহরে চঅন্নান অসম্ভব। এই পাওয়ার ও আল্লায় বানাইয়ে দে সূর্য চাই ন ফারদ্দে ন নে, এক্কা গরি বেলতি রইলে মত্তর। বেইন্না অইলে চাইত্তারে। সূর্যর কিরণ যেঁত্ত হম, এঁত্ত সূর্য চাইতে কি হয়, সূর্য উইট্টে, রুটিন লার, হ্যাঁ, হর। 10টা 11টা যেঁত্ত বাইজ্জে, হদ্দে এক্কা চা চাই, ইতে চোখ হাডি গেলে গিয়ে। আল্লায় বানাইয়ে দে সূর্যর পাওয়ার ইয়ান অনে সইজ্য গরিত ন ফাইত্তো লাইগ্গন, সূর্য উজু চাই ন ফারন। তো সমস্ত নূর বেগ্গিনর হেডকোয়ার্টার অইয়ে দে আল্লাহ, আল্লাহরে কেনে দুনিয়ার চোগ ইবা দিয়েরে চাইবা না? আল্লাহরে বন্দায় দুনিয়ার মইধ্যে দেহন সম্ভব ন। কিন্তু আখেরাতর মইধ্যে আল্লাহর দিদার, আল্লাহর সাক্ষাৎ, সরাসরি বন্দায় আল্লাহরে দেইবো। সুবহানাল্লাহ। মুসা আলাইহিস সালাম আল্লাহর উগ্গা জলিলুল কদর পয়গম্বর, জলালি তবিয়তর পয়গম্বর। আল্লাহর হতা হইতে হইতে, হতা হইতে হইতে আল্লাহর এমন এক্কান সম্পর্ক অইয়ে দে, একদিন আল্লাহরে হদ্দে, "أرني أنظر إليك।" আল্লাহ, অনরে এক্কা চাইতে মনে হর। আল্লাহ হদ্দে, "لن تراني।" মুসা, আঁরে চাইয়েরে তুঁই বরদাস্ত গরিত ন ফারিবা। এই যে মুসা পয়গম্বরে আল্লাহর হাঁছে প্রশ্ন গরিগে, যদি বন্দায় আল্লাহরে চঅন্নান অসম্ভব অইলে প্রশ্ন কা গরিল? আর আল্লাহরে বন্দায় দেহন্নান অসম্ভব অইলে আল্লায় এন কা হইয়ে, "لن تراني", আঁরে দেইয়েরে তুঁই বরদাস্ত গরিত ন ফারিবা, এন কা হইয়ে? "لم أر" এন হইতো, আঁরে দেহা ন যায়, এন হইতো। কিন্তু এন ন হয়, কি হইয়ে? "لن تراني।" মুসা, তুঁই চাইতো চঅদ্দে ইয়ান ঠিক, কিন্তু তুঁই তো চাইয়েরে সইজ্য গরিত ন ফারিবা। তইলে মুসা আলাইহিস সালামর মতো এত বড় একজন জলিলুল কদর পয়গম্বর আল্লাহরে চাইবল্লাই প্রশ্ন গরন, ইয়ান অইয়ে দে দলিল, বন্দায় আল্লাহরে দেইবো, দুনিয়াত নয়, জন্নতত। সুবহানাল্লাহ। এক যুগর মইধ্যে এই মসলা ইবা লইয়েরে এখতেলাফ চলের। বন্দায় আল্লাহরে দেইবো নাকি ন দেইবো? এক গ্রুপ বাইর দে, ইতারা হদ্দে দুনিয়াতও ন দেইবো, আখেরাততও ন দেইবো, বেহেশততও ন দেইবো, কক্ষনো বন্দা আল্লাহরে দেইতো ন। কিন্তু আহলে সুন্নত ওয়াল জামাতর আকিদা অইয়ে দে, বিশ্বাস অইয়ে দে, দুনিয়াত চামড়ার চোগে যদিও বা বন্দায় আল্লাহরে ন দেইলেও, জন্নতর মইধ্যে যেদিগ্গিন নিয়ামত আল্লায় দান গরিবো, সবচাইতে বড় নিয়ামত অইবো দে বন্দায় আল্লাহর সাক্ষাৎ গরিবো দে। সুবহানাল্লাহ। حور و غلماں جتنی نعمت‌ہائے تو، حور و غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمتِ دیدارِ تو۔ জন্নতি অল যেত্তে বেগ্গুন জন্নতত যাইবোই, এমন এমন নিয়ামত আল্লায় জন্নতর মইধ্যে জন্নতি অলল্লাই তৈয়ার গরি রাইক্যে। আল্লাহ পাকে হাদিসে কুদসিত বয়ান ফরমার, "أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر।" আল্লাহ পাক পরওয়ারদিগারে আলম জন্নতি অলল্লাই জন্নতত এমন এমন নিয়ামত, নাজ নিয়ামত ঠিক গরি রাইক্যে। ما لا عين رأت, যিন হনোদিন ইতারার চোগে ন দেহে, ولا أذن سمعت, হনোদিন হানে ন ফুনে, ولا خطر على قلب بشر, হনোদিন কল্পনাও ন গরে, কল্পনাতীত, কল্পনা গরা ন যায় দে, এদিগ্গিন নিয়ামত আল্লায় জন্নতি অলল্লাই বুলি জন্নতর মইধ্যে অবধারিত গরি রাইক্যে। সুবহানাল্লাহ। এদিগ্গিন নিয়ামত জন্নতত। ফুরানি নাই, খুঁজানি নাই, অসুখ নাই, ডায়াবেটিস নাই, পেশাব পায়খানা নাই, শুধু শান্তিকে শান্তি। মউত নাই, চাইরগান জিনিস আছে দে বেগ্গুনে চায়, এক্কান অইয়ে দে চিরজীবন, আর এক্কান অইয়ে দে চিরযৌবন, আরেক্কান অইয়্যে দে চির শান্তি, আরেক্কান অইয়্যে দে চির সুস্থতা। মইত্তো চায় নে হনিকিয়ে? এই এডে হনিকিয়ে দোয়াত ফরে না? ও এক্কান দোয়াত ফরো, কিয়ল্লা আঁই এক্কা মরি দে, মাইনষে মরিবল্লা, বাঁচিবল্লা ফরাই দে। ন? মওত হয় দে যিয়ান আছে ইয়ানরে সহজে হনিকিয়ে গ্রহণ গইত্তো ন চায়। কিন্তু যত ন চাইবা ন চ, আজ ফইয্যন্ত হনিকিয়ে বাঁচিত ন ফারে, অনেও ফাইত্তান নয়। যার যেই জাগাত মইধ্যে মৃত্যু লেহা আছে, জাগা ইয়ানত মইধ্যে আল্লাহ পাকে মানুষ ইবারে ফোঁছাই দিবো। যদিও বা একেবারে এয়ারপোর্টর মইধ্যে 144 নয়, 288 ধারা জারি গইল্লেও, আল্লাহর পয়গাম্বরে বয়ান ফরমার, إذا قضى الله لعبد أن يموت بأرض جعل الله له إليها حاجة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, মৃত্যু যিয়ান আছে ইয়ান এমন চিরন্তন সত্য বিষয়, যার মৃত্যু যেডে লেহা আছে এডে যাগই ফরিবো। লকডাউনর তো শাটডাউন নয়, ফ্যান ডাউন দিলেও আল্লায় লই যাইবোই। কিভাবে লই যাইবো, যিবারে লই যার ইবায়ও ন জানিবো। মানুষ সহজে হনিকিয়ে মৃত্যুরে ন চায়, কিন্তু মৃত্যু আইয়েরে মানুষ ইবারে বেড়াই ধরে। মইত্তো ন চায়। সব সময় বাঁচন্নান মানুষ অলর মৌলিক চাহিদা। আরেক্কান অইয়্যে দে চির যৌবন। জোয়ানকি হাল হনিকিয়ে আরাইতো ন চায়। প্রয়োজনে মাথার মইধ্যে হলফ দিয়ুম দে হয় দে। বুইজ্জন না? ইয়া এক্কা বুড়া মিক্কা লাগে তো। সহজে যৌবন কাল ইয়ান আরাইতো ন চায়, কিন্তু তাহে না? ন তাহে। 40 ফারাইয়্যে মানি আস্তে আস্তে তুঁই বুড়া। চিরজীবন, চির যৌবন, চির শান্তি, অশান্তিত হনিকিয়ে ফইত্তো ন চায়, আবার চির সুস্থতা, বিয়ারামত হনিকিয়ে ফইত্তো ন চায়। ইন এক্কানও দুনিয়াত সম্ভব না। দুনিয়াত হনিকিয়ে আজীবন ন তাইবো, হনিকিয়ার যৌবন আজীবন ন তাইবো, হনিকিয়ে দুনিয়ার মইধ্যে চিরস্থায়ীভাবে শান্তিত ন তাহে, মাঝে মাঝে অশান্তি অয়। হনিকিয়ে দুনিয়ার মইধ্যে চিরস্থায়ীভাবে সুস্থ ন তাহে, মাঝে মাঝে অসুস্থ অয়। কিন্তু আল্লাহ হদ্দে, ও বন্দা, তুঁই যেত্তে জন্নতর মইধ্যে প্রবেশ গরিবা, এডে তোঁয়ারে চাইরুয়ান নিয়ামত দেয়া যাইবো। চিরজীবন, এডে মওত নাই, চির যৌবন, এডে বুড়া অওয়ানি নাই, চির শান্তি, এডে অশান্তি নাই, চির সুস্থতা, এডে হনো প্রকারর বিয়ারাম সাদি নাই। এডে তো এক্কা গরি বেশ হাইতে অইলে ডর লাগে, হদ্দে ডায়াবেটিস আছে। ডায়াবেটিস নাই? ন মাতো। এত্তে মানুষ দুঁরাইয়ে দে ব্রিটিশে, ইয়া দুঁরাদ্দে ডায়াবেটিসে। বউত জাগাত চাইয়ো না, বেইন্না শহর এডে রাস্তাত মানুষ দুঁরের, আঁই তো উনরে হনে দুঁরার হদ্দে, উনরে দুঁরাদ্দে ডায়াবেটিসে। আগে দুঁরাইতো দে ব্রিটিশে। হানা হাইতো চাইলেও, মনে চাইলেও হাই ন ফারের, কিয়ল্লা? ডায়াবেটিস অই যাইবো দে। কিন্তু জন্নতি অল যেত্তে জন্নতত যাইবোই, এডে হনো প্রকারর রোগ নাই, ডায়াবেটিস নাই, কিছু নাই। শুধু হাইবল্লাই মনে চাইলে অইবো, খুঁজা ফইত্তো নয়। দুনিয়ার মইধ্যে যত ফুরুটর গাছ আছে, বেগ্গুনর গুরাইন্না অইয়্যে দে মিক্কা, মেডির ভিতরে আগাইন্না অইয়্যে দে উঅর মিক্কা। বরই ফাইত্তো মনে হইলে ঢিল মারা ফরের, নারিকল ফাইত্তো মনে হইলে নারিকল ফারইন্নারে গাছত তুলি দিয়া ফরের, হঁইয়া ফাইত্তো মনে হইলে হাঁচি লইয়েরে বাঁশ দিয়েরে হাডি দিয়া ফরের। হষ্ট ন? দুনিয়াত যেতুক্কুন ফুরুটর গাছ আছে, বেগ্গুনর গুরা অইয়্যে দে মিক্কা, আগা অইয়্যে দে। ন মাতিবো নাকি এবার? ইয়ে মূলত হইবো নাকি? ন দেহন না গাছ বেগ্গুন গুরা মিক্কা, আগা? হদ্দে যেত্তে জন্নতত যাইবোই, এডে যেতুক্কুন ফুরুটর গাছ তাইবো, বেগ্গুনর গুরাইন্না তাইবো দে উঅর মিক্কা, আগাইন্না তাইবো দে মিক্কা। অর্থাৎ আঁডি বৈশ্যতি হান চাবার গুরাত আপেল বাজিবো, হাইতো মনে হইলে লইয়েরে হাইবো দে। এডে আবার ফানিও হা ফইত্তো নয়, অজমি সিরাফও হা ফইত্তো নয়। উগ্গুয়া ডেক দঅনর সাথে সাথে বেগ্গিন অজম অই যাইবো। সুবহানাল্লাহ। এই সমস্ত নিয়ামতই চলের। এমনকি এডে হদুন হল উড়িবো, হল, হল, বগা হল, বা তমা নাই না উড়িবো। দেইতে লাইবো তো দুনিয়ার উনর নান, কিন্তু দেহা যাইবো তো না, এডে এক একগুয়ার রং অইয়ে দে এক এক ডইল্যা। উড়ে, এন সুন্দর লাগদে, জন্নতি অল জন্নতর মইধ্যে বই থাইবো, আতিক্কা দেইবো দে উড়েদ্দে উগ্গুয়া হল, এই উড়ন্ত হল ইবা হাইতো মনে হর, আতিক্কা দিলত আশা আকাঙ্ক্ষা আইস্যে দে, উড়েদ্দে ফাকি ইবা সুন্দর আছে, ইবা যদি আঁই হাইত ফাইত্তাম, শুধু মনে মনে কল্পনা গরিগিয়ে দে, হনো হান্ডা লইয়েরে মারা ন ফরে, রাইফেল লইয়েরে শিয়ার গরা ন ফরে, কিচ্ছু গরন ছাড়া উড়ন্ত পাখি যিবা আছে ইবা যেত্তে হাইবাল্লাই মনে চার, সাথে সাথে বাজিয়েরে, বুনিয়েরে, প্লেটত গরি ওই জন্নতি মানুষ ইবার সামনে আগিয়ে। সুবহানাল্লাহ। আঁই হইদ্দে নয়, কোরআনে মাজিদত আল্লাহ পাকে বয়ান ফরমার, ولحم طير مما يشتهون। উড়েদ্দে ফাকি ইবা হাইতো মনে হইলো, সামনে আই যাইবো। আবার হাইয়ে দে না, ফাকি ইবা হাইয়েরে, ফিলিট যিয়ানত গরি আইস্যো, ফিলিট ইয়ান রাই দিয়ে। হানা হাইয়ে অইলে ফিলিট ইয়ান কি জেবত ভরি ফেলাইবো না তো? ইয়ান রাই দিয়ে। ফেরেশতা অল আইবো, আইয়েরে হইবো দে, ও জন্নতি অল, হানা অদ্দক হাইয়েরে আর অদ্দক ইডে কা গরি গিয়ো, রাইখা দিয়ো। জন্নতি অলে হইবো দে, হো রাই দিলাম, উয়া ফিলিট হাইল্যা ন দেহন নে, আঁরা তো বেগ্গিন হাই ফেলাইয়ি। ফেরেশতা অলে হইবো দে, নয়, নয়, ফিলিটত গরি আইন্যে দে নাস্তা যিন আছে, ইন তো নাস্তা ঠিক আছে, ইন অইয়ে দে 2 নম্বরর নাস্তা, আসল নাস্তা অইয়ে দে ফিলিট ইয়ান, অ বন্দা ভাঙিয়েরে ফিলিট ইয়ান হাইছ না, আইন্যে দে নাস্তাত্তুন বারা ফিলিটর মজা আরো দ্বিগুণ বেশি অইবো। সুবহানাল্লাহ। حور و غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو، سب سے بڑھ کر نعمت دیدار تو۔ যেত্তে জন্নতি অলে ওই প্লেটত গরি নাস্তা আইন্যে দে, নাস্তা ইন যেত্তে নাকি হাইবো, হঅনর ফরে আবার ভাঙি ভাঙি প্লেটও যেত্তে হাইবো, দেহা যাইবো দে প্লেটত গরি আইন্যে দে নাস্তাত্তুন বারা প্লেটর মজা আরো অনেক বেশি অইবো। সুবহানাল্লাহ। প্লেটর মজা আরো দুই গুণ বেশি, শত গুণ বেশি, কোটি গুণ বেশি। এদিক্কিন নিয়ামত জন্নতর। এর ফরেও বলে ফেরেশতা অল আইয়েরে আবার ফুসার লইবো, هل وجدتم ما وعد ربكم حقا؟ ও জন্নতবাসী অল, তোঁয়ারারে তোঁয়ারার রবে যিন ওয়াদা গরি গিয়ে বেগ্গিন পরিপূর্ণভাবে ফাইয়্যো নে? ইতারা হইবো দে, নাআম, আঁরা ফাইয়্যি। ফেরেশতা অলে আবার হইবো দে, হনো কিছু বাকি আছে নে? ইতারা একজন আর একজনর মিক্কা চাইবো, হদ্দে এডে তো হনো কিছু বাকি নাই এডে। কিছু খুঁজা ন ফরের, ফেরেশানি নাই, টেনশন নাই, ফোয়াছার ঝামেলা নাই, কিছু নাই। হনো হামও নাই, মউতও নাই বুলি হঅর, অসুকও নাই বুলি হঅর। তো এডে আর কি লাগের আঁরাত্তুন? বেগ্গিন ফাইয়্যি ফান তো লাগের। তারফরও বারবার আইয়েরে হদ্দে আর কিছু বাকি আছে না, আর কিছু বাকি আছে না, কেন গইত্তাম ইয়া? হদ্দে মৌলভী সাব তানার এডে যাইবো। হুজুর তারারে ফুসার লই যাই। হুজুর তারার এডে যাইবো। হুজুর, উগ্গা মসলা, তো এডে বেহেশতত আইয়েরে মসলা নাই, বলতে উঠান নাই তো। এডে কি মসলা? হদ্দে নয়, নয়। আঁরারে তো জন্নতর মইধ্যে সমস্ত নিয়ামত বেগ্গিন দিয়ে, কিছু খুঁজা ন ফরের, ফারা ন ফরের, ছিঁড়া ন ফরের, হাইতো মনে হইলে মত্তর সাম্মদি আই যার গই, শুধু চাবাইয়েরে হাইয়েরে ঢুক্কা গিলো নে না। এডে এদিক্কিন নিয়ামত দঅনর ফরেও আল্লাহ পাকে বারবার ফুসার লদ্দে, আর কিছু বাকি আছে নে? তহন ওলামায়ে কেরাম যারা আছে, ইতারা বলে হইবো দে, ও বন্দা, দুনিয়ার মইধ্যে এদিগ্গিন হষ্ট গইল্যা, শীতকালে উজু বানাই, ঠান্ডা ফানি দি উজু বানাই নামাজ আদায় গইল্যা, রমজানর মইধ্যে 14 ঘন্টা উপবাস তাহিলা গরমর মৌসুমর মইধ্যে, নিজর অর্জিত সম্পদর 40 ভাগর এক ভাগ জাকাত আদায় গইল্যা, এদিগ্গিন আমল গইল্যা দে, ইন হারে চাইবল্লাই, হারে রাজি গরিবল্লাই গরিগ্যো দে? বেগ্গুনে হইবো দে, আঁরা আল্লারে রাজি গরিবল্লাই গরিগ্যি। তহন উলামা অক্কলে হইবো দে, তোঁয়ারা যিবারে রাজি গরিবল্লাই আমল গরিগ্যো দুনিয়াত, ইবারে দেইক্যো নে? মাইনষে হইবো দে, ওডা মলই লাগে দে, তল্লাই না। শুধু এডে দুনিয়াত লাইবো দে নয়, বেহেশতত তো লাইবো ওলামায়ে কেরাম। এত মর্তবা ওলামায়ে কেরাম। তোঁয়ারা যারে রাজি গরিবল্লাই এবাদত গরিগ্যো, ফুরা গেরামর মানুষ বেগ্গুন ঘুম, অফিস আদালত বেগ্গিন বন্ধ, রাইতর 3:30টা বাজে, 4টা বাজে, একেবারে অন্ধকারর মইধ্যে উডিয়েরে ঠান্ডা ফানি দি উজু বানাই জায়নামাজ বিছাই নির্জনে বই বইয়েরে তুঁই ডাকিলা দে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এদিগ্গিন এবাদত গইল্যা, আল্লারে ডাহিলা, যেই আল্লাল্লাই গইল্যা, আল্লাহ ইবারে দেইক্যো নে? ইতারা হইবো দে ন দেই। হদে ইয়ানেরই বাকি আছে দে। যেঁত্তে আল্লাহ পাক রব্বুল আলামিনে এই সমস্ত জন্নতি অলরে নিজর দিদার এবং সাক্ষাৎ দান গরিবো, সমস্ত জন্নতি অলে স্পষ্টভাবে সরাসরি জন্নতত আল্লারে দেইবো। সুবহানাল্লাহ। আঁর হতা নয়, আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إنكم سترون ربكم كما ترون هذا القمر ليلة البدر। আল্লার পয়গম্বরে বয়ান ফরমার, 14 তারিক্কে চাঁদর রাইতত তোঁয়ারা চন্দ্ররে যেভাবে স্পষ্টভাবে দেহর, বেগ্গুন জন্নতত যনর ফরে সমস্ত ইমানদারে আল্লারে দেইবো। সুবহানাল্লাহ। ইমানদারে আল্লারে দেহন্নান নিয়ামত অলর সবচাইতে বড় নিয়ামত, আর কাফের অলে আল্লারে ন দেহন্নান আজাবত সবচাইতে বড় আজাব। কাফের অলল্লা সবচাইতে বড় আজাব অইলদে আল্লারে ন দেইবো। আঁরাল্লা সবচাইতে বড় নিয়ামত অইবো দে আঁরা হারে দেইক্যুম? আল্লারে দেইক্যুম। এক যুগর মইধ্যে হইজ্জা চলের দে, বন্দায় আল্লারে দেইবো নাকি ন দেইবো? গুরুফ উগ্গা বাইর অইয়ে দে, ইবা হদ্দে দুনিয়াত যেন ন দেহের, আখেরাতত ন দেইবো। বন্দায় কেন আল্লারে দেইবো? কিন্তু আহলে সুন্নত ওয়াল জামাতর আকিদা অইয়ে দে, আহলে সুন্নত ওয়াল জামাত বুঝো না? ফুস্টার উগ্গা ন। ইবা দুই প্রকার। মুরক্কব যেন দুই প্রকার, মুরক্কবে মুফিদ, মুরক্কবে গায়রে মুফিদ। ইয়া আহলে সুন্নত ওয়াল জামাত অইয়ে দে দুই প্রকার। উগ্গা অইয়ে দে এনে হাবসে হলমে, আর উগ্গা অইয়ে দে হাজে হামে। হাজে হামে যারা আহলে সুন্নত ওয়াল জামাত আছে, তারার আকিদা এবং বিশ্বাস অইয়ে দে, জন্নতি অল জন্নতত যনর ফরে 14 তারিক্কে চন্দ্ররে যেভাবে রাতিয়া স্পষ্টভাবে দেহা যায়, সেইভাবে স্পষ্টভাবে ইমানদারে হারে দেইবো? কিন্তু ইতারারে বুঝন মুশকিল। ইতারা হদ্দে ইন আঁরা ন মানি। যুক্তি দিয়েরে বুঝাই দে। এনে এই যুগত যেদুক্কুন উলামায়ে কেরাম অল আছিল, বেগ্গুন হায়রান, পেরেশান, কিয়া যুক্তি দিয়েরে বুঝাইত ন জানে। সবচাইতে বড় আলেম আছিল দে মাওলানা শিবলি রহমতুল্লাহি আলাইহি, শিবলি নোমানী রহিমাহুল্লাহ। ইবা কিন্তু এইল্লা ওয়াজ তো ন গইত্তো। কিন্তু এই যুগর সবচাইতে বড় আল্লার ওলিও, বড় আবার আলেম। ইবা এমন বড় আল্লার আশেক আছিল দে। সব সময় জেবর মইধ্যে চকলেট, মিষ্টি, মিষ্টি চকলেটেরি, কিয়ল্লাই রাইতো দে? ইবার সামনে যদি হনো আল্লার বন্দায় যদি আল্লার নাম্মান উচ্চারণ গরে, ইবায় বলে দেরি ন গইত্তো, দুঁরি যাই ফকেটত্তুন চকলেট লই নিজে খুলিয়েরে চকলেট ইবা শিবিলি রহমতুল্লাহ আলাই ওই আল্লার নাম বারি দে জুবান ইয়ানর মইধ্যে মিষ্টি মুখ গরাই দিতো, সুবহানাল্লাহ। শারিদ অলে হদ্দে হুজুর, অনে এত্তর উগ্গা বড় ফীর, বড় মুর্শেদ, বড় অলি, বড় আলেম, হাজার নয়, লক্ষ লক্ষ অনর মুরিদান। তো জেবর মইধ্যে চকলেট হদুন রায়, হতন গুরা ফুয়ারে, হতন জোয়ান ফুয়ারে, হতন বুড়া মাইনষরে চকলেট হাবা দে কি? মৌলানা শিবিলি রহমতুল্লাহি আলাইহি হদ্দে, আঁই হনো ফাগল দেই নয়, আঁই সবচেয়ে বেশি মুহাব্বত গরি দে আল্লারে। আঁর দিলর মইধ্যে সবচাইতে বেশি মুহাব্বত আছে দে আল্লার মুহাব্বত। আল্লার মুহাব্বত তাহনর হারনে আঁর মাহবুবর নাম ইয়ান যার মুখদি বাইর অইবো, আঁই যদি ইবারে এক্কা মিষ্টি মুখ ন গরাই, কিয়ামতর ময়দানত আল্লার সামনে আঁই কিভাবে মুখ দেহাইয়ুম? এতল্লাই বেগ্গুনরে উগ্গা উগ্গা মিষ্টি চকলেট হাবাই দে। যার মুখদি আল্লার নাম বাইর অয়, রাস্তা দি আঁডি যারগই, গুরা ফুয়া হদুন খেলা হার, আতিক্কা যদি হনো উগ্গা ফুয়ায় আল্লাহ হই উইট্টে দে, ইবা এদ্দুর গাড়িত থাইলে গাড়িত্তুন, ঘুড়াত থাইলে ঘুড়াত্তুন লামি যাইবো, ফুয়া ইবারে ডাকিয়েরে উগ্গা চকলেট হাবাই দিবো। শুধু তা নয়, মৌলানা শিবিলি রহমতুল্লাহি আলাই সাদাসিধা ভাবে চইলতো দেই, ইবারে মানুষ অলে সাধারণ মাইনষে ফাগল মনে গইত্তো। ফাগল মনে গরি এক পর্যায়ে যাইয়েরে শিবিলি রহমতুল্লাহি আলাইরে এমন ভাবে ফাত্তর নিক্ষেপ গরের, শরীর রক্তে রঞ্জিত অই গিয়ই, শরীলর মইধ্যে দাগে ক্ষত বিক্ষত দাগ অই গিয়ই, শরীলত্তুন রক্ত বাইরর, মৌলানা শিবিলি রহমতুল্লাহ আলাই বেহুঁশ অই গিয়ই। শুধু বেহুঁশ অইয়ে দে নয়, মৌলানা শিবিলির শরীলত্তুন বলে যেদিগ্গিন রক্ত বাইরর, রক্ত বেগ্গিন জমিনত যাইয়েরে, বেগ্গুন লফজ আল্লাহ লেইলে যেইল্লা আকার ধারণ গরে, শিবিলির শরীলর প্রতিটা রক্তর ফোঁডা লফজ আল্লার আকার ধারণ গরি গিয়ে, সুবহানাল্লাহ। صدها زهرا شبلی و صدها جنید، صدها زهرا شبلی و صدها جنید، خاک پای بوهریره کی رسد، خاک پای بوهریره کی رسد۔ আল্লার মুহাব্বত হয় দে ইয়ান নুয়া ন ফরিবো না ওয়া। কোরআনে মাজিদত আল্লাহ পাকে বয়ান ফরমান, ومن الناس من يتخذ من دون الله، ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله والذين آمنوا أشد حبا لله। যারা প্রকৃত ঈমানদার, সত্যিকার অর্থে যারা ঈমানদার, ইতারা বলে পৃথিবীত সবচাইতে বেশি মুহাব্বত গরে দে হারে, বড় গরি হঅ চাই। আল্লার মুহাব্বত তারার অন্তরর মইধ্যে বেশি। আঁর অন্তরর মইধ্যে নেতার মুহাব্বত বেশি, আঁর অন্তরর মইধ্যে নেত্রীর মুহাব্বত বেশি, আঁর অন্তরর মইধ্যে দলর মুহাব্বত বেশি, আঁর অন্তরর মইধ্যে জাগা জমিনর মুহাব্বত বেশি। আর যারা প্রকৃত আল্লার ওলি, ইতারার দিলর মইধ্যে সবচাইতে বেশি মুহাব্বত অইয়ে দে একমাত্র আল্লার মুহাব্বত। সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ ও চেয়ার কান ইন্দি আনি দে। মুহাব্বত হয় দে ইয়ান অইয়ে দে এইল্লা। যারা সত্যিকার অর্থে আল্লারে মুহাব্বত গরে, যারার দিলর মইধ্যে আল্লার মুহাব্বত থাইবো, সত্যিকার অর্থে যারার দিলর মইধ্যে আল্লাহ পাক রব্বুল আলামিনর মহব্বত আছে, ইতারার চাল চলন, হতাবার্তারা, উঠা বসা, চলাফিরা, লেনদেন, ইন বেগ্গিনত্তুন সেই মহব্বতর ঝলক বাইর অইবো। বনি ইসরাইলর ঘটনা, এক আল্লাহর বড় আশেক, ফাগল, মজনুন, দিওয়ানা, আওয়াম মানুষ, সাধারণ মানুষ, তেমন হনো এলম কালামও নাই। এক জাগাত বই বইয়েরে কি হর, "ও আল্লাহ, আঁত্তুন অনরে বেশি মহব্বত লাগের, আঁই যদি হনোদিন অনরে হাঁছে ফাই, বেড ভাইয়ুনর সামনে দিয়েরে দুয়া ভাত হাবাই দিয়ুম।" হারে হাবাইবো হদ্দে? আল্লাহ ভাত হায় নে? কিন্তু বন্দা ইবা হদ্দে মহব্বত লইয়েরে হর। আবার ডাক মারেদ্দে, "পরওয়ারদেগারে আলম, আঁই যদি হনোদিন অনরে হাঁছে ফাই, মাথার চুল্লিন নারিকেল তেল দিয়েরে সুন্দর গরি আঁচুরি দিয়ুম। আল্লাহ রে, হনোদিন যদি অনরে হাঁছে ফাই, আঁই আতর নখ অদ্দো ঠেঙর নক্কিন সুন্দর গরি হাডি দিয়ুম।" ইন হদ্দে অইয়ে দে আল্লাহর শানত, কিন্তু আল্লাহ ভাত হায় নে? কিয়া? নাই দে? আল্লাহ ঘুম যায় নে? কিয়া? আল্লাহ ভাত হায় নে কিয়া? জুয়াব অইয়ে দে সহজ, আঁরা হাই দেই। আল্লাহ ঘুম যায় নে কিয়া? ন যায় কিয়া? আঁরা ঘুম যাই দেই। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহত্তুন প্রশ্ন গরেদ্দে, "ও আল্লাহ, অনে ঘুম যন নে?" হদ্দে না। তো ন জুরাই নে? হদ্দে ন জুরাই। হদ্দে কেন ন জুরাই? হদ্দে কেন তোঁয়ারে বুঝাইয়ুম? হদ্দে আঁত্তু বুঝত ন অইয়ের, এক্কা বুঝাই দঅন না। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গাম্বর। আল্লাহ হদ্দে, পয়গাম্বর চাই, দুয়া কাঁচর বোতল আতত ল, ইয়ত আঁর সামনে থিয়াই থাহ। হদ্দে হতন থিয়া ফরিবো? যেতন ফারো থিয়াই থাহ, চাই না হতন ফারো। মুসা আলাইহিস সালাতু ওয়াস সালাম কাঁচর বোতল লইয়েরে আল্লাহর সামনে দণ্ডায়মান। একদিন এক রাইত যেত্তে পরিপূর্ণ গিয়ই, আর নিয়ন্ত্রণ গরিত ন ফারের, জুরানির চাপ, ঘুমর চাপ এমন ভাবে মুসারে গ্রাস গরি ফেলাইয়ে, আতত্তুন বোতল দুনুয়া ফরি ভাঙিয়েরে চূর্ণ বিচূর্ণ গিয়ই, তছনছ গিয়ই। আল্লাহ হদ্দে, বাঁই কা ফেলাইলি? মুসা আলাইহিস সালাম হদ্দে, আল্লাহ, আঁই ইচ্ছা গরি ভাঙ্গি নে, জুরানির লাই ন ফারি দে। আল্লাহ হদ্দে, পয়গাম্বর মুসা, তোঁয়ার মতো এত বড় একজন শক্তিধর পয়গাম্বর, যিবায় চোয়ার মাইল্লে মলকুল মউত আজরাইল উদ্দো হান অই যাগই, যিবায় চোয়ার মাইল্লে মানুষ উদ্দো মরি যাগই, এইল্লা উগ্গা পাওয়ারফুল পয়গাম্বরে দুয়া বোতল সামলাইত ন ফারর, জুরনর হারনে বোতল যদি ভাঙি যাগই, আমি আল্লাহ যদি ঘুম যাই, আসমান জমিন ভাঙি সারা পৃথিবী তছনছ অই ন যাইবো না? মানুষ ইবা হদ্দে, আল্লাহ, আঁই যদি অনরে হনো সময় হাঁছে ফাইলে, দুয়া ভাত হাবাই দিয়ুম, গরস বানাই বানাই, মাছর কেঁডা বাছি বাছি দুয়া ভাত হাবাই দিয়ুম, চান্নি গরিয়েরে দুয়া ভাত হাবাই দিয়ুম। আঁই যদি হনো সময় অনরে হাঁছে ফাইলে, লাক সাবন দি ডলি ডলি গোসল গরাই দিয়ুম। ইন্দি আঁডি যাদ্দে মুসা আলাইহিস সালাম, মুসা আলাইহিস সালাম ইবারে উগ্গা ধমক দিয়ে, এই বেয়াদব, তুই কি হস ওডা? আল্লাহ ভাত হায় নে? ঘুম যায় নে? আতর ঠেঙর নখ হাডে না? গোসল গরে না? চুপ, আর ন হইস। এন হই একটু চুপ হনর সাথে সাথে ইতে ডরাই গিয়ে। কিয়ল্লাই ইতে জানে দে ইবা এন উগ্গা পয়গাম্বর, যিবা চোয়ার মাইল্লে যদি মরি যাগই, গেট গেট আমিল ইবা আধা মরা অই ন যাইবো নে? ইতে এব্বেরে আধা মরা মিক্কা গিয়ে। হাঁফ শুরু অইয়ে মুসা আলাইহিস সালামরে দেইক্কে। কিয়া? মুসা আলাইহিস সালাম জলালি তবিয়তর আছিল দে। এমনকি মুসা আলাইহিস সালামত্তুন গুস্সা উডিলে শরীলর লুম যিন আছিল বলে এমন ভাবে দাঁড়াই যাইতো দে হঅর ফাডি বারে নেলি যাইতো। এইল্লা তবিয়ত অলা, জলালি তবিয়তর পয়গাম্বর। ইবা যেত্তে ওই মজনুন ফাগল ইবারে উগ্গা ধমক দিয়ে, তে আধা মরা অই গিয়ে। মুসা আলাইহিস সালাম গিয়ে। কিন্তু আল্লাহর বন্দা ইবা এই স্থান ইয়ান পরিবর্তন গরি আরেক জাগাত যাইয়েরে হাঁদের গই। হাঁদি হাঁদি কি হর, পরওয়ারদেগারে আলম, আঁই অনরে মহব্বত লাগের দেই, দুয়া ভাত হাবাইয়ুম বুলি হইয়ি, আঁই অনরে মহব্বত গরি দেই, মাথার চুল্লিন আঁচুরি দিয়ুম বুলি হইয়ি, আঁই অনরে মহব্বত গরি দেই, আতর ঠেঙর নক্কিন হাডি দিয়ুম বুলি হইয়ি। কিন্তু অনর পয়গম্বর আঁরে যেভাবে ধমক দিয়ে, আঁই তো হতা ইন আর ন আইয়্যের, ডরাই গেইয়ি গই। সাথে সাথে আল্লাহ পাক রব্বুল আলামিন মুসা পয়গম্বরর হাছে ওহি ফোঁছার, وحی آمد سوی موسی از خدا۔ وحی آمد سوی موسی از خدا، بندهٔ ما را چرا کردی جدا؟ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی۔ আল্লাহ পাকে ডাক মারের, ও পয়গম্বর মুসা, তোঁয়ারে তো দুনিয়ার মইধ্যে ফাটাইলাম দে, আঁর বন্দা অলরে আঁর লাই সম্পর্ক গরি দিবল্লাই, আঁর বন্দা অলরে আঁর লাই মিলাই দিবল্লাই। ওয়াবি ওয়াবি হই হই গেইল দি দিয়েরে উম্মতর মাঝখানে ফাটল কিয়ল্লাই গরদ্দে মৌলভী সাব অল? ও ভাই অল, যারা ন বুঝর, উম্মতর মাঝখানে এভাবে ফাটল কিয়ল্লাই গরর? তোঁয়ার হাম অইয়্যে দে উম্মত অলরে এক রাহিয়েরে আল্লার লাই সম্পর্ক গরাই দঅন। যদি ওয়াবি, সুন্নি, বেদাতি, হরা, নরম, ইন হই হইয়েরে সাধারণ মানুষ অলর ভিতর ডিভাইড অদ্দে ফাটল সৃষ্টি গরি হজিয়া যদি জিয়াই রাইক্যো দে অয়, দুনিয়ার আদালতত বিচার ন অইলেও হাউজে কাউসারর ফারত মইধ্যে আল্লার পয়গম্বরর সামনে বিচার অইবো, ইয়াদ রাখিস। অনর সামনে বইস্যে দে মানুষ বেগ্গুন আল্লাহ প্রদত্ত আমানত। হনো হাজ নাই দে নয়, অনেক ব্যস্ততা, অনেক মশগুলিয়ত, অনেক হাজ ফেলাইয়েরে অসুস্থ শরীর লই, লাডি ধরি ধরি, শালহর হাঁদত লই, হাঁদত মইধ্যে তইলা লই, অনর সামনে আইয়েরে বইস্যে দে, কিছু সুন্নতর হতা ফুনিবো, আল্লার পয়গম্বরর কিছু আদর্শর হতা ফুনিবো। অনর সামনে বইস্যে দে নমাজর কিছু মাসাইল শিখিবো, অনর সামনে বইস্যে দে কিছু দ্বীনি হতা শুনিবো, আখেরাতমুখী জীবন গঠন গরিবার কিছু ফর্মুলা শিখিবো। এদুগ্গুন মানুষ বেগ্গুনরে সামনে লই আল্লারও বড় বড় অলি অল, উলামায়ে কেরাম অলরে নবীর দুশমন, অলির দুশমন হই হই আলেম বিদ্বেষী বানদ্দে মানুষ যুন সামনে লইয়েরে, তর গায়ে তুই গুনা গইল্লে মাফ চাইলে অই যাইতই, কিন্তু এদুগ্গুন মানুষ সাক্ষী বানাই হক্কানি আলেম অলরে নবীর দুশমন ডাইক্যস যে ভাই, ইয়াদ রাখিস, দুনিয়ার আদালতত বিচার ন অইলেও ময়দানে মাহাশরত গলাত মইধ্যে রশি বাঁধি আল্লার আদালতত থিয়া গরাইয়ুম ইনশাআল্লাহ। এডে বিচার ন অইবো, আল্লার আদালতত বিচার অইবো, মনত রাখ। আশেকে রসুল জাতিল্লা হত ধুকাবাজি গরিবে। আশেকে রসুল হারে হয় দে? যিবার রগে রেশায় আল্লার পয়গম্বরর সুন্নতর মুহাব্বত, ইবারে হয় দে আশেকে রসুল। মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, হিন্দুস্তানর যুগশ্রেষ্ঠ আলেম, ইমামে রব্বানি, আবু হানিফায়ে সানি, ফকিহুল হিন্দ, ফকিহুল হিন্দ, হযরত মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, যিবার নামে রশিদিয়া মাদ্রাসা বেশারতনগর, বসন্নর মাদ্রাসা, যিবার নামে নামকরণ গইর্গি, মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, ইবা হত বড় আশেকে রসুল চঅ। এক ভক্ত মুরিদে ইবারে আইয়েরে হদ্দে, হুজুর, আঁই এবারর হজত গেইয়ি দে, মদিনা শরীফ গেইয়ি। সুবহানাল্লাহ। যারা নবীর আশেক, ইতারা মদিনা শরীফর নাম ফুনিলেও মুহাব্বত লাগে, মদিনা শরীফর মাটিরও মুহাব্বত লাগে, মদিনার নাম যিয়ান আছে ইয়ান ফুনিলেও মুহাব্বত লাগে। মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি যেত্তে ইবা মদিনা শরীফত্তুন আইস্যে বুলি হইয়ে, সুন্দর গরি কুরাইয়েরে বই গিয়ই। হদ্দে, আঁর নবীর শহরত্তু আইস্যো দে না? হদ্দে, অয় হুজুর। অনল্লাই দুয়া খেজুর আইন্নি। হডিয়ার খেজুর? মদিনা শরীফর খেজুর। বরকতময় অয় নে নয়? বরকতওয়ালা খেজুর অয় নে নয়? তুঁই হাইলেও তো বরকতময় টাইমত হা ন ফরিবো। বউত মাইনষে আঁরারে হয় দে, তোঁয়ারা এনে বেগ্গিন ঠিক আছে, গম লাগে। কিন্তু আঁরা এক্কা গরি আজানর আগে দি সলাত সালাম ফরি দি ইয়ান লই এন গরা ফরে না। ইন কি গুনার হাম গরি দে না? কা সওয়াবর হাম, ইয়ান মানা গরা তো মুশকিল নয় নি? আঁরার আইয়ুব হুজুর রহমতুল্লাহ আলাইহি আছেন, হুজুরে উগ্গা মেসাল দিয়ে, মানুষ উগ্গা বলে ফেশাবখানাত বই বই খেজুর হার। কিন্তু বসন্ত মশার ফোয়া উগ্গা আঁডি যাদ্দে দেইক্যে, ইতারে ফিচ্ছা উগ্গা চঅর মাইল্যে। ইতে হদে, তুই হডিয়ার ফোয়া, সোয়ার অই গেছে? হদে আঁই বশরনগরর ফোয়া। তো সোয়ার কামে কিয়া? হদে ফেশাব খানার মধ্যে কি হদে? মদিনা শরীফর খেজুর হাইদ্দে ওডা। হদে কি এগ্গুয়া লাথি দিতে। তুই নবীর দুশমন বানলার ওডা, ওয়াবি বানলার। মদিনার খেজুর হাইলে লাথি দিবি না? মদিনার খেজুর হদ্দে লাথি দিতে ন, জাগা বেশকম গরি গেছে লাথি দিতে চাইদ্দে তারা। দরুদ শরীফ মানা গরিদ্দে ন, জাগা কা বেশকম গরর ইয়ান মানা গরিদ্দে, আপনার জাগার দরুদ শরীফ ঠিক আছে। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি মদিনা শরীফর খেজুর লইয়েরে আগে সিনাত বাজাইয়ে, কেন মুহাব্বত চাই আগে সিনাত বাজাইয়েরে আবার উনর মধ্যে চুমা হার। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ খেজুর উন হাদ্দে আঁসা, আঁরা তো বিচি ইবা ফেলাই দি, শুধু দানা ইবা ফেলাই দিদ্দে নয়। 12 তারিখ মিছিল শেষ গরি, টেরাক টেরাক বিদায় গরি, যেত্তে বিরিয়ানির প্যাকেট হাতত আগিয়ই, ওই মাথার মধ্যে যিয়ান স্টিকার বান্দিলাম, এডে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহর কলেমা আছে। এক ডাহদি আল্লাহু আছে, আর এক ডাহদি মুহাম্মদ আছে। বিরিয়ানি যেত্তে প্যাকেট হাতত ফাই, স্টিকার ইয়ান খুলিয়েরে ডাস্টবিনত নিক্ষেপ গরি দি, নাউজুবিল্লাহ। আল্লাহ আঁর ভাই অলরে হেফাজত গরুক। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি খেজুর হাদ্দে আঁসা, দানা উন এগ্গুয়া এগ্গুয়া বালুশর তলে জমা গরের, ন ফেলার। হাদেমে হদ্দে কেন উন হনো জাগাত রুইবো দে তুইবো দে ফানলার, রুইলেও কি অইবো নে? যেদিন খেজুর বেগ্গুন শেষ অই গিয়ই, এদিন হাদেমরে ডাইয়েরে হদ্দে ফোয়াত দিবি, ফোয়াত দিয়েরে ফিষিয়েরে গুড়ি বানাই, শিশাত ভরিয়েরে আঁল্লাই লই আইবি। কিয়ল্লাই আনিবো, কিয়াই ন জানে। হাদেমে মনে গরিয়ে দে হনো ওষুধ টষুধ বানাইবো ফানলার। যেত্তে বলে খেজুর উন ফুয়াইয়েরে গুড়ি গরি শিশাত ভরিয়েরে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির হাতত আনিয়েরে দিয়ে, উন বলে চোখর মধ্যে সুরমা হিসাবে ব্যবহার গরের। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں۔ হাদেমে হদ্দে হুজুর, আঁই তো মনে গরি গেইলাম দে হনো ওষুধ টষুধ বানাইবান। দুনিয়ার মধ্যে সুরমার অভাব অইয়ে দে না? সারা ওয়ার্ল্ডর মধ্যে অনর ভক্ত মুরিদ শাশারি দল আছে, হইলে মত্তর সুরমার ফাআরদ্দ কুরিয়েরে ফাটাই ন দিবো না? অনে খেজুরর বিচি হদুনর গুড়ি এবং পাউডারর মতো বানাইয়েরে উন দিয়েরে কা সুরমা ব্যবহার গরর? মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই হত বড় আশেকে রসুল চঅ। ও ভাই, রাইতর 12টা বাজে, এদুগ্গুন আশেকে রসুল মুসলমান অলরে সামনে লই সারা দুনিয়ার মধ্যে প্রচার গরের মিডিয়ায়, ফুরা এলাকার মধ্যে মাইক দিয়েরে আওয়াজ প্রচার অর, এদুগ্গুন মানুষ অলরে সাক্ষী বানাই রশিদ আহমদ ঘুম গেইয়ে হইয়েরে নবীর দুশমন ডাইক্কো দে, ময়দানে মাহাশরত আল্লাহর আদালতত বিচার অইবো। রশিদ আহমদ গঙ্গুহি ইবা হত বড় আশেক চঅ। মদিনা শরীফর মাটিত উৎপাদন অইয়ে দে খেজুরর দানা ইবা মাটিত ফালাইলে মানুষর ঠেঙে উড়ে বলি দিলে বরদাস্ত ন গরের দে। উনরে সুরমা বানাই চোখত ব্যবহার গরের দে। ইবারে হয় দে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি। মুহাব্বত হয় দে হারে? والذين آمنوا أشد حبا لله। যারা প্রকৃত ইমানদার, ইতারা আল্লাহরে মুহাব্বত গরে। আল্লাহর মুহাব্বত থাইলে না বন্দা ইবা আল্লাহর মিক্কা যাইতো চাইবো। আল্লাহর মুহাব্বত ইয়ান আগে বন্দার দিলত সৃষ্টি গরি দিয়া ন ফরিবো না? আল্লাহ হদ্দে, যেদুগ্গুন নবী রসুল ফাটাইয়ি, বেগ্গুনরে ফাটাইয়ি দে মানুষরে আল্লাহর ফথে পরিচালিত গরিবল্লাই, মানুষ অলরে আমি আল্লার লাই সম্পর্ক স্থাপন গরি দিবল্লাই। মানুষ অলরে আল্লার লাই যেত্তে সম্পর্ক স্থাপন গরি দিবো, ইয়ান অইয়্যে দে পৃথিবীত নবী অলর সর্বপ্রথম দায়িত্ব। সুবহানাল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় ধরিয়ে, ও পয়গম্বর মুসা, আঁর বন্দা ইবায় ন জানি হইয়্যে দে এরি, আঁই ভাত ন হাই কিন্তু আঁর বন্দা ইবায় ন জানে দে এরি, আঁই গুসল ন গরি, আঁর বন্দায় ন জানি হইয়্যে দে এরি, কিন্তু মুহাব্বত লইয়েরে হইয়্যে। তুঁই আঁর বন্দারে ধমক কিয়ল্লাই দিলা? তাড়াতাড়ি যঅ, যাইয়েরে আমার বন্দা ইবারে তোয়াই ধরিয়েরে সান্ত্বনা দঅ। আঁর বন্দা ইবায় আগে যিন হইয়্যে, ইন আবার হইতো হঅ। ও পয়গম্বর মুসা, তুঁই জানো নে, আঁর বন্দা ইবায় জমিনত বইয়েরে যেত্তে আঁর বেফারে হতা ইন হঅর, আঁর বন্দা ইবায় হঅদ্দে আঁরে গুসল গরাই দিবো, আঁর বন্দা ইবায় হঅদ্দে আঁর মাথার চুল আঁচুরি দিবো, আঁর বন্দা ইবায় হঅদ্দে আঁরে ভাত হাবাই দিবো। আঁই আরশে আজিমত ফেরেশতা অলর মজলিসত বই বই আঁর বন্দা ইবার তজকেরা গরির। সুবহানাল্লাহ। জন্নতত যেদিক্কিন নিয়ামত আছে, সবচাইতে বড় নিয়ামত অইবো দে বন্দা হারে দেইবো দে? আল্লারে। কিন্তু এক গ্রুপ আছে দে ন মানে, হদ্দে না, দুনিয়াইত তো দেহন সম্ভব নয়, আখেরাতত তো দেহন সম্ভব নয়। তো মৌলানা শিবলি রহমতুল্লাহি আলাইহি ইবার এডে মানুষ গেইয়্যে, হুজুর, মাইনষরে তো আঁরা বুঝাই ন ফারি, কুরআনর আয়াত হইলে, وجوه يومئذ ناضرة إلى ربها ناظرة। তোঁয়ারা কিয়ামতর দিন আল্লারে দেইবা, হাদিস দিয়েরে হইলে, إنكم سترون ربكم كما ترون هذا القمر ليلة البدر। ইন হইলে সাধারণ পাবলিক অলে ইন ন বুঝে। হয়তো হনে হইবো মৌলইয়ে নাকি মুফিদুত তালিবিনরে বারাত এক্কান ফরি হাদিস হইয়েরে চালাই দিয়ে। ইন আঁরা ন বুঝির, আঁরারে যুক্তি দি বুঝাই দিয়ক, বন্দায় কেন আল্লারে দেইবো। এহন এই যুগর সমস্ত উলামায়ে কেরাম বেগ্গুন হায়রান, বুঝাইন ন জানের মাইনষরে। বেগ্গুন আইস্যে দে মাওলানা শিবলি রহমতুল্লাহ আলাইহির হাছে। ইবারে আইয়েরে হদ্দে, হুজুর, অনত্তু একদিন ওয়াজ গরা ফরিবো, এনে তো অনে ওয়াজ ন গরন, তবে একদিন গরা ফরিবো। হদ্দে, আঁই ন ফারি, ন ফারি। হদ্দে, নয় হুজুর, আঁরা সাধারণ মানুষরে বউত গরি চেষ্টা গরির, বন্দায় যে আল্লারে দেইবো, এ হতান এক্কা বিশ্বাস নিয়াইবল্লাই ন ফারির দে। অনে একদিন আইয়ন না। আর নইলে মানুষ বেগ্গুন গুমরা অই যাইবো। হদ্দে, আচ্ছা, ঠিক আছে। দিন তারিখ ঠিক অইয়্যে। জিন্দেগিত ওয়াজ ন গরে দে ইবা, যদি আতিক্কা ওয়াজ গরিবো হইলে মানুষে বেশ ন অইবো, হইবো কেনগরি গরে চাই। মানুষ ফুরাই গিয়ে, মানুষ দুই ভাগ। এক ভাগ অইয়্যে দে আল্লারে দেহনর পক্ষে, আরেক ভাগ অইয়্যে দে আল্লারে ন দেহনর পক্ষে। এক ভাগর দাবি অইয়্যে দে বন্দায় কক্ষনো আল্লারে ন দেইবো, দুনিয়াইত ন দেইবো, আখেরাতত ন দেইবো। আরেক ভাগ অইয়্যে দে বন্দায় আল্লারে দুনিয়ার মইধ্যে চামড়ার চোখে ন দেইলেও আখেরাতর মইধ্যে জন্নতত যাইয়েরে আল্লাহ পাকর দিদার নসিব অইবো। সুবহানাল্লাহ। দুই ভাগে বিভক্ত। ওই যারা নাকি এন হইয়্যে আল্লারে ন দেইবো হইয়্যে, ইতারা এডে আছে। মাওলানা শিবলি রহমতুল্লাহি আলাইহি স্টেজত উইট্যে, উডিয়েরে মানুষ যারা আছে ইতারাত্তুন ফুছার লর, ও তোঁয়ারার দাবি কি? হদ্দে বন্দায় কক্ষনো আল্লারে ন দেইবো, দুনিয়াত যে ন দেইবো, আখেরাতত ন দেইবো। হদ্দে ও তোঁয়ারার দাবি কি? ইতারা হদ্দে হুজুর, আঁরার দাবি অইয়্যে দে দুনিয়াত ন দেইলেও জন্নতত দেইবো। তো মাওলানা শিবলি রহমতুল্লাহ আলাইহি মৌলই যুনে ইয়ান ন মানের, আল্লারে দেইবো দে ইয়ান জন্নতত, ইতারা হদ্দে, ও তোঁয়ারা কি হঅ? হদ্দে আঁরার দাবি অইয়্যে বন্দায় কক্ষনো আল্লারে ন দেইবো। তো মাওলানা শিবলি রহমতুল্লাহ আলাইহি হদ্দে, আচ্ছা, দেইবো ন দেইবো ইত্তারিন বেগ্গুনে রাই দঅ, ইত্তারিন ন হইয়্যো। এনে এডে যারা উপস্থিত আছো, চাই তোঁয়ারা হঅ চাই, হাত্তু হাত্তু আল্লারে চাইতো মনে হঅ। এন হইয়ার, যুন ন দেইবো হইয়্যে উন আত আগে তুইল্যে। হদ্দে মৌলই ইবা কেন দেহাইবো ফাল্লা আজিয়া। ইতারা বেগ্গুনে আত তুইল্যে। আঁই যদি অনরারে এহন হই, আচ্ছা, অনরা হাত্তু হাত্তু আল্লারে চাইতো মনে হঅর, আত তুলন চাই। মাশাআল্লাহ। ও আল্লাহ, এদুগ্গুন অনর বন্দা অলে অনরে চাইবল্লা আকাঙ্ক্ষা গরের, আশা গরের, আমল দিয়েরে তো ন ফারিগ্যো। এদুগ্গুন মানুষর ভিতর হনো উগ্গুয়া নিষ্পাপ মানুষ তাইলে, ছোড ফোয়া তাইলে, উগ্গুয়া আল্লার বন্দা তাইলে, ইবার উছিলায় কিয়ামতর ময়দানত অনর দিদারগান নসিব গরিয়ন, আল্লাহুম্মা আমিন। বেগ্গুনে যেত্তে আত তুইল্যে, শিবিলি রহমতুল্লাহ আলাইহি হদ্দে, বন্দায় আল্লারে দেহন্নান সম্ভব। হদ্দে দলিল কি? বেগ্গুনে চাইতো চাইয়ে দে ইয়ান অইয়্যে দে দলিল। হদ্দে এইল্লা উগ্গা হতা আছে নাকি? বেগ্গুনে চাইতো চার। হদ্দে অসম্ভব জিনিস হনোদিন বন্দায় কল্পনা ন গরে। আইচ্ছা, এডে হনো মানুষ এইল্লা আছে নে বৈলতলিত? যিবা এন হর, হদ্দে আঁই তো চোখ দিয়েরে বউত দিন চাইয়্যি, এবার এক্কা চোখ দিয়েরে ফুনি চাই। কিয়া হতা হইবো যদি হান চিবি ধরি, এই কি হদ্দে? এন গইজ্জে না? হয়তো বউত দিন ফইয্যন্ত হান দিয়েরে ফুন্নি, এবার এক্কা চোখ দি ফুনি। এইল্লা আশা কিয়া গরে না? বউত দিন ফইয্যন্ত চোখ দিয়েরে চাই, এবার এক্কা আত দিয়েরে চাই, এবার জিনিস এক্কান এইন্নার হঅর এক্কান হদ্দে ইয়ান তত্তু হাডর নে চা, হদ্দে আঁই চাই। এন গইজ্জে না? ই কল্পনা অইস্যে না? হদ্দে আঁই বউত দিন হান দি ফুন্নি, এবার এক্কা দাঁত দি ফুনি চাই, বউত দিন জিব্বা দিয়েরে নুনা নুনি বুঝি, এবার এক্কা গরি মাথার চুল দিয়েরে নুনা নুনি বুঝি চাই, ইন হনোদিন মাইনষে কল্পনা গইজ্জে নে? ন মাতো, আরে গইজ্জে ফানলা? কিয়া ন গরে? অসম্ভব দেই, অসম্ভব জিনিসর কল্পনা বন্দায় ন গরে। শিবিলি রহমতুল্লাহ আলাইহি হদ্দে, এদুগ্গুন আল্লার বন্দায় কল্পনা গরেদ্দে আল্লারে চাইবল্লাই, বুঝা যাদ্দে আল্লারে দেহন্নান সম্ভব, এতল্লাই বন্দাত্তুন আল্লারে চাইতে মনে হদ্দে, সুবহানাল্লাহ। حور و غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন সূরাতুল কাহাফর শেষ আয়াতর শেষ অংশর মইধ্যে হদ্দে, فمن كان يرجو لقاء ربه, যাত্তুন যাত্তুন আল্লারে চাইতে মনে হর, কেনে মনে ন হইবো অভাব, অনর বাফে অনরে ন বানাই, 1 মাস ন দেইলে ফেট ফুরের, মায়ে অনরে ন বানাই, 15 দিন ন দেইলে মাল্লা ফেট ফুরে, বন্ধু অনরে ন বানাই, এক্কান রিলেশন, তাল্লুক, সম্পর্ক, রাবেতা, জাবেতা, উলফত, উনসিয়ত, মোহাব্বত আছে দে, অনে ন দেইলে ইবাল্লা ফেট ফুরের, ইবাল্লা দিল জ্বলের। যেই আল্লায় হদ্দে, অ বন্দা, তোর মায়ে তো তোরে ন বানাইল, তোর মারে ন দেইলে তোত্তু ফেট ফুরে, তোর বাফে তো তোরে ন বানাইল, তোর বাফরে ন দেইলে তোত্তু ফেট ফুরে। আমি আল্লায় নিজ কুদরতর হাতে তোরে বানাইয়্যি দে, তোত্তু হনোদিন দিলত আশঙ্কা ন জাগে নে, আশা ন জাগে নে? আমি আল্লারে এক্কা গরি চাইবল্লাই। আল্লারে এক্কা চাইতে মনে ন হয় না? দলর ভারপ্রাপ্ত চেয়ারম্যান আইয়ের, চাইবল্লাই বেগ্গুন 1 মাস আগে অইতে প্রস্তুতি লর। অ বন্দা, 40 বছরর মইধ্যে হতুগ্গুন নিঃশ্বাস আমি আল্লায় সরবরাহ গরি, যেই নিঃশ্বাসর মাধ্যমে ভিতরর হারাপ জিনিস বাইর গরি, বাইরত্তু নিঃশ্বাস লইবার সতি ভালা অক্সিজেন আঁই ঢুকাই দির। প্রতি নিঃশ্বাসে নিঃশ্বাসে আঁই আল্লার নিয়ামত ভোগ গরর। তত্তু হনোদিন আশা ন জাগে নে আঁই আল্লারে এক্কা গরি চাইবল্লাই? যদি আল্লারে চাইতে মনে হয়, তইলে কি গরা ফরিবো? فليعمل عملا صالحا, ভালো আমল যত ছোট্ট হোক না কেন ছাড়া যাবে না। ভালো হাম যত ছোড অইবোক ন ছাড়িবা, আমল সালেহ গরো। ولا يشرك بعبادة ربه أحدا। আল্লার দিদার, আল্লার সাক্ষাৎ যদি ফাইতো চাইলে, ভালো আমল এব্বে ছোডত্তুনও ছোড ন ছাড়িবা। কিয়া? মিষ্টি ইবা মিষ্টি, এব্বে যেইল্লা ছোড অইবোক ফরিমাণে, মজা তো আছে। ভালো আমল ইয়ান ভালো যেত্তে যেইল্লা ছোড অইবোক, সোয়াব তো আছে। কিয়া? কিয়ামতর মাঠত বলে বউত মানুষ অলরে এন এক্কান আমলর উঅর ভিত্তি গরিয়েরে আল্লায় জন্নত দিবো দে, দুনিয়াত ইবা ইয়ান গরিবার সতি এব্বেরে অজর সোয়াব ফাইবো নিয়ত ন গরে। অদি গুরা সোয়াব ফাইয়ুম দেরি। রাস্তা বাই আঁডি যারগই। সোয়াব মানি শুধু নোয়াজ ফইল্লে সোয়াব অয় দে নয়। অনে রাস্তা বাই আঁডি যাইতে লাইগ্যন, আতিক্কা দেইকতে লাইগ্যন দে, ভাঙা টইন এক্কান রাস্তার মইধ্যে ফুরি থাইক্যে, গাতি থাইক্যে, আঁডিবার সতি হনো উগ্গা মানুষ যদি উইদ্দা ঠেঙে আঁডে দে অয়, ইবার ঠেঙত বাজিলে ঠেঙ্গান হাডি যাইবোই। অনে আঁডিবার সতি আতিক্কা দেইলান। ইয়ান হত মাইনষর ঠেং বাজিলে হদে হাডি যাইবোই। ইয়ত বইয়েরে আস্তে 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 ইয়ান লই মেডি সমান গরি দি, ইয়ান অনে মিক্কা মানুষ চলাফিরা ন গরে এডে ফেলাই দিলান। আইচ্ছা, এই আমল্লান হনিক্কা গরি, এন হইবো না? আজিয়া আঁই বউত ডঁর এক্কান আমল গরি উডো। এব্বেরে আঁষ্টুয়ান উমরা উদ্দে সওয়াব অনস গরে দে দিন সওয়াব। এইল্লা মনে গরে না? ইবা মনে গরেদ্দে ইয়ান এক্কান সাধারণ আমল। কিন্তু ইবার এখলাসর পাওয়ার, ইবায় যদি ইয়ান আল্লারে রাজি গরিবল্লাই গরিগিয়ে দে অয়, কিয়ামতর ময়দানত দেহা যাইবো দে, দুনিয়াত এদিক্কিন হজ গরিগিয়ে, উমরা গরিগিয়ে, নমাজ ফরিগিয়ে, রুজা থাইক্কে, জাকাত দিয়ে, চাশত, এশরাক, আওয়াবিন, তাহাজ্জুদ, এত জিকির, আজকার, দরুদ শরীফর আমল গরিগিয়ে, ইন এক্কানও আল্লার হাঁছে কবুল ন অয়। ওই রাস্তাত্তুন হষ্টদায়ক জিনিস ফেলাই দিয়ে দে, ইয়ানরে কেন্দ্র গরি আল্লায় বন্দা ইবারে জন্নতর ফয়সালা গরিবো, সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ভালো আমল যত ছোট হোক না কেন ছাড়া যাবে না। গুনার কাজ, পাপের কাজ, অন্যায়ের কাজ যতই ছোট হোক না কেন করা যাবে না। কিয়া? কিয়ামতর ময়দানত বহু মানুষরে জাহান্নামত দিবো দে আল্লায়, নারাজ অই যাইবোই, জাহান্নামর ফয়সালা গরি দিবো। হন গুনার হারনে? দুনিয়াত গরিবার সতি আঁসি আঁসি গরিগিয়ে দে, হদ্দে ইন অইয়ে দে ছোঁড়ো গুনা, ইন গরিত ফারে, ছোঁড়ো গুনা। এইল্লা ছোঁড়ো গুনা মনে গরিয়েরে দুনিয়াত গরিগিয়ে ঠিক আছে, কিন্তু আল্লাহ নারাজ অই গিয়ে। দেহা যাইবো দে কিয়ামতর ময়দানত ওই গুনা ইয়ানরে কেন্দ্র গরি বন্দা ইবার জাহান্নামর ফয়সালা অই যাইবো, নাউজুবিল্লাহ। এতল্লাই আল্লার সাক্ষাৎ, হাসি মুখে যদি আল্লার সাক্ষাৎ ফাইতো মনে হইলে, 1 নম্বর অইয়ে দে فليعمل عملا صالحا। ও বন্দা, ভালো আমল হয় দে ইয়ান ন ছাড়িবা। 2 নম্বর অইয়ে দে ولا يشرك بعبادة ربه أحدا। ও বন্দা, আল্লাল্লা হনকিয়ারে পার্টনারশিপ সাব্যস্ত ন গরিবা, এবাদতর মইধ্যে হনকিয়ারে শরিকদার, অংশীদার ন বানাইবা, আল্লার জাতর মইধ্যে হনকিয়ারে সাব্যস্ত ন গরিবা, আল্লার জাতর মইধ্যে হনকিয়ারে শরিক সাব্যস্ত ন গরিবা, গুণাবলীর মইধ্যে শরিক সাব্যস্ত ন গরিবা, এবাদতর মইধ্যে শরিক সাব্যস্ত ন গরিবা। শিরিক মানে তিন ডইল্যা শিরিক আছে। উগ্গুয়ারে হয় দে শিরিক ফিজ জাত, আল্লারে একর অধিক হন। আল্লারে হয় দে দুন মানুষ অইলে আল্লাহ উগ্গুয়া কুলাইবো নে, বউত মাইনষে হয় দে। আল্লাহ অইয়ে দে এক, আল্লার হনো অংশীদার নেই, শরিক নেই। আরবর মইধ্যে উগ্গুয়া এতে সিস্টেম আছিল দে, ইতারা কিছু মুশরিক অলে খোদা দুয়া হইতো। উগ্গুয়া হয় দে ভালা ইন গরিগিয়ে, আর উগ্গুয়া হারাপ ইন বানাইয়ে। খালেকে খাইর, খালেকে শর। ইতারা অনর নামও রাইক্যে আবার খোদা অনর। উগ্গুয়ার নাম অইয়ে দে ইয়াজদান, আর উগ্গুয়ার নাম অইয়ে দে আহরমন। তো ইতারা হয় দে ভালা জিনিস যিন আছে বেগ্গিন ইয়াজদান নামর খোদায় বানাইয়ে, হারাপ যিন আছে বেগ্গিন আহরমন নামর খোদায় বানাইয়ে। তো আল্লাহ হয় দে, لا تتخذوا إلهين اثنين، إنما هو إله واحد। তোঁয়ারা আল্লারে দুই বলি ন হইয়ো, আল্লাহ অইয়ে দে এক। আল্লার জাতত হনো শরিক নেই, আল্লার গুণাবলীত হনো শরিক নেই। আল্লায় ফারে they in যদি আরেকজনেও ফারে মনে গরন, ইবারে হয় দে গুণাবলীর মইধ্যে শরিক গইল্যা। মামলা মুকদ্দমাত জিতাই দে হনে, ফরিক্কাত ফাস গরাই দে হনে, মুসিবতত্তুন উদ্ধার গরইন্যা হন, মানুষর প্রয়োজন ফুরা গরইন্যা হন, হাজত রওয়া হন, মুশকিল কুশা হন, ইন যদি অনে আল্লাহ বাদে আর হনিকিয়াল্লাই সাব্যস্ত গইল্যে, অ ভাই, অনর গালত মইধ্যে হনিকিয়ায় আত ন দিবো। তবে মুহাব্বত গরি এক এলাকার মানুষ, এক দেশর মানুষ, অ ভাই, অনে আল্লার গুণাবলীর মইধ্যে শরিক গরি, গুনা গরি কিয়ল্লা কবরত যাইতান? আঁই অনরে সুন্দরভাবে নরম ভাষায় হইদ্দি, অ ভাই, খবরদার, হনোদিন আল্লাহ বাদে গাইরুল্লারে মুশকিল কুশা ন মানিবা, আল্লাহ বাদে গাইরুল্লারে হনোদিন হাজত রওয়া ন হইবা। বেগ্গুনর হাজত রওয়া অইয়ে দে কেবলমাত্র হন? বেগ্গুনর মুসিবত দূর গরইন্যা কেবলমাত্র হন? লাভ ক্ষতির মালিক কেবলমাত্র হন? হ্যাঁ, আঁই যদি এন হইতাম, না, মানুষর হাজত রওয়া, প্রয়োজন ফুরা গরইন্যা মাইজভান্ডার নয়, তো হন? বসননগরর মরহুম মহতুম সাব। হ্যাঁ, হইলে আঁরে উগ্গুয়া জুতা দি বাড়ি দিয়ো, হনো আপত্তি নাই। তো ইবা ইয়ান হই যেন অপরাধ গরিগিয়ে, আঁই যদি সমস্ত মুশকিল দূর গরইন্যা বসননগরর মহতুম সাব হুজুররে হইলে, আল্লামা শাহ মফজল আহমদ সাব রহমতুল্লাহ আলাইহি হইলে, তো ইতে যেন অপরাধী, আঁই অপরাধী না? তো তাঁরা হইতে, তোর দল ভারী গরিবল্লাই তুই আঁরারে তুই মাইজভান্ডারত্তু ছুড়াইয়েরে বসননগররে কি গইত্তে চাদ্দে না? ইয়ারা এন ন হইর, আঁরা হইদ্দে, ফটিয়া, আটহাজারী, জিরি, বসননগর, দোহাজারী, নানুপুর, বাবুনগর, বেগ্গিন বাদ দঅ, আঁরা হইদ্দে, মানুষ বেগ্গুনর প্রয়োজন পুরা গরিন্যা, হাজত রওয়া মুশকিল কুশা কেউ নয়, কেবলমাত্র হন? এবার আল্লারে যুদি মুশকিল কুশা হই দে ইয়ানল্লাই গাইল দিয়ো দে অয়, ইয়ানর বিচার আল্লায় গরিবো, আঁই কিয়া গইত্তাম? কিয়ামতর দিন আল্লারে হইয়ুম দে, "ও আল্লাহ, আঁরা ইতারারে নরম ভাষায় হইয়ি দে, মুশকিল কুশা অনে, হাজত রওয়া অনে, লাভ ক্ষতির মালিক অনে, এন হইয়ি দে, রাইত্তো টিয়া গাইল দিয়ে দে, দুনিয়াত বিচার হারে দিয়ুম, এহন বিচার দি, আল্লায় যেন গরে এন অইবো দে।" এডে দুনিয়াত হনো আঁরারে লাখ টিয়া দিলে আঁরা অনরারে বেদাতি ন ডাকি। ইনর ঠিকাদারি আঁরা ন লই। ফুরা জিন্দেগি ভর ওয়াবি হই হই গাইল দিয়া থাইত ফারিবা, আঁরা অনরারে বেদাতি ন হই। কি হইয়ুম? আগে যেন বেডাহি আইস্যি, এহনো বেডাহির, যেতদিন হায়াত আছে, এতদিন বেডাইক্যুম, এতদিন বুঝাত থাইক্যুম, ন বুঝিলে ফত ধইরগ্যুম, প্রয়োজনে চা হাবাইয়ুম, তারফরেও যুদি ন বুঝিলে অনর নসিব খারাপ, আঁত্তু গরনর কিছু। মাহফিল আঁরা এক্কান গইর্গি, এডে আইয়েরে আঁই এব্বেরে আত ঠেং লারি, বেগ্গুন বেদাতি, ইতারার ফিছে নোয়াজ ন অইবো, ইতারা বেগ্গুন দুজখত যাইবোই, লিস্টি আঁর হাছে আইগিয়োই। এন তেন হইয়েরে আঁই গেলাম গই, তারফর দিন ইতারা আরেক্কান গরি আঁরারে দুজখত ঢুকাই দিয়ে। এভাবে দ্বন্দ্বাদ্বন্দ্বি, ফাটাফাটি ইনর মইধ্যে রাহি দিলে বেঈমান অল বেগ্গুনে আঁসাআঁসি ন গরিবো না? আঁরা কি হইদ্দিয়া? আল্লার পয়গম্বরে বয়ান ফরমার, "ওয়ালাম আন্নাল উম্মাতা লাউ ইজতামাউ আলা আন ইয়াদুররুকা বিশাইইন লাম ইয়াদুররুক ইল্লা ক্বাদ কাতাবাহুল্লাহু লাক। ওয়ালাম আন্নাল উম্মাতা লাউ ইজতামাউ আলা আন ইয়ানফাউকা বিশাইইন লাম ইয়ানফাউক ইল্লা ক্বাদ কাতাবাহুল্লাহু লাক।" আল্লার পয়গম্বরে হঅদ্দে, ও মুআজ ইবনে জবল, তুঁই এ হতার বিশ্বাস রাইবা, সারা পৃথিবী যুদি তোঁয়ার বেগ্গুন যুদি একত্রিত অই যাগই, তোঁয়ার এক্কান ক্ষতি গরিবল্লাই, সারা পৃথিবী একত্রিত অইয়ে, প্রশাসন বেগ্গুনরে অর্ডার দিয়ে, যেখানে পাও সেখানে ক্রস ফায়ার দাও, বেগ্গুনরে অর্ডার দিয়ে প্রশাসন। আবার ফারায় ফারায় দলীয় ক্যাডার লাগাই দিয়ে, যিয়ত ফঅ সিয়ত মারি ফেলে। আল্লার পয়গম্বরে মুআজ ইবনে জবলরে ডাক মারে দিয়া, মুআজ, হে মুআজ, এ হতার ইয়াকিন এবং বিশ্বাস রাহ, সারা পৃথিবীয়ে যুদি তোঁয়ার বিরুদ্ধে যাগই, তোঁয়ারে ক্ষতি গরিবল্লাই, লাম ইয়াদুররুকা বিশাইইন ইল্লা ক্বাদ কাতাবাহুল্লাহু লাক। খবরদার, এক চুল পরিমাণ তোঁয়ার হনকিয়া ক্ষতি গরিত ফাইত্তো নয়, আল্লায় যুদি তোঁয়ার ক্ষতি গরনর ফায়সালা ন লেহে দে। বিশ্বাস ইয়ান রাহন। আর সারা পৃথিবী যুদি একত্রিত অই তোঁয়ার এক্কা লাভ গইত্তো চার, রসুলে হঅদ্দে তোঁয়ার লাভ গরিত ফাইত্তো নয়, আল্লায় যুদি লাভ ইয়ান তোঁয়ার তকদিরত ন লেহে দে। আঁরা মানুষ অলরে বুঝাইতে, সব কিছুর মালিক একমাত্র হন? এতাল্লাই আল্লার জাতর মইধ্যে হনকিয়ারে শরিক ন গরিবা, আল্লারে একর অধিক ন হইবা। আল্লাহ এক এবং একক। আল্লার জাতর মইধ্যে হনো প্রকারর শরিক নাই। যেইল্লা নাকি ইহুদি অলে উজাইর পয়গম্বররে আল্লার ফুয়া হই ফেলাইয়ে, নাউজুবিল্লাহ। ইসাই খ্রিস্টান অলে ইতারা ঈসা আলাইহিস সালামরে আল্লার ফুয়া হই ফেলাইয়ে, অথচ ঈসা আলাইহিস সালাম ইবা আল্লার ফুয়া নে আল্লার বন্দা? হনে হইয়ে দে? আল্লায়ও হইয়ে, ঈসায় নিজেও হইয়ে। তো নিজে হঅদ্দে আঁই আল্লার বন্দা। আঁই হইদ্দে নয়, নয়, বন্দা নয়, তুঁই আল্লাহ। এন নইলে, যেঁত্তে নাকি মরিয়ম আলাইহিস সালাম ঈসা আলাইহিস সালামরে লইয়েরে আইস্যে, বিয়া ছাড়া ফুয়া অই গিয়ে অইযুয়া, ইবাত্তু আইতে ডর লাগের। আল্লারে হঅদ্দে, "ও আল্লাহ, আঁই এহন সন্তান ইবা লইয়েরে যুদি আঁর এলাকাত যাইতে অয়, মাইনষে আঁরে নটা সারাইবো নে? কিরে ও মরিয়ম, তোঁয়ারে তো শাদি দিয়া ন যায়, তুঁই ফুয়া হডে ফাইলা, আঁই কি হইয়ুম?" আল্লাহ হঅদ্দে, ও মরিয়ম, তুঁই উগ্গুয়া রুজা থাইক্যো বুলি হইবা, এন রুজা যে রুজা থাইলে হতা হইত ন ফারে, ইশারা গরি হতা হোয়া ফরে। এনে হতা হইলে রুজা ভাঁঙি যাগই। এইল্লা উগ্গুয়া রুজা থাইক্যো বুলি হইয়ো, ইবা ফুরা দিন থাআ ন ফরে, ইবা মুহূর্তে মুহূর্তে থাইত ফারে। হদ্দে এইল্লা রোজা থাইক্কো বুলি হইয়্যো। তো ফোয়া ইবা হডে ফাইয়্যে হইলে কি হইয়্যুম ও আল্লাহ? হদ্দে ইতার গিন ইতে হইবো, তোঁয়াত্তু চিন্তা গরা ফইত্তো নয়। সুবহানাল্লাহ। يا أخت هارون ما كان أبوك امرأ سوء وما كانت أمك بغيا। যেঁত্তে মরিয়ম আলাইহিস সালাম ফোয়া ইবা লইয়েরে গেরামত আইস্যে, এবার বেগ্গুনে ডাক মারের, يا أخت هارون, ও হারুনর বইন, ما كان أبوك امرأ سوء وما كانت أمك بغيا। তোঁয়ার বাফও তো ভালা আছিল, মাও তো ভালা আছিল, তুঁই কেনে এইল্লা হারাফ অই গেলা গই? বাইতুল মুকাদ্দাসর ভিতরে থাইয়েরে তোঁয়ার হালু অইয়্যে দে একজন পয়গাম্বর জকরিয়া আলাইহিস সালাম, ইবার তত্ত্বাবধানে থাহি তুঁই কেনে এইল্লা হারাফ অই গেলা গই? তুঁই ফোয়া হডে ফাইলা? فأشارت إليه। হযরতে মরিয়ম আলাইহিস সালাম ফোয়া হডে ফাইলা এন হঅনর সাথে সাথে ইক্কা ইশারা গরি গিয়ে। হারিক্কা? মানে ফোয়াত্তু ফুছার লঅ। ইতারা কি হঅর? قالوا كيف نكلم من كان في المهد صبيا। ও মরিয়ম, ফলাই গরদ্দে নে, এক তো অফরাধ গরি গিয়স, আরো মস্কারি শুরু গরি গিয়স না। ইবা উগ্গুয়া দুধর ফোয়া, কুলর ফোয়া, ইবায় কেনে হতা হইবো? এন হইতে দেরি, সাথে সাথে ঈসা পয়গাম্বরে শাহাদত আঙ্গুল উঅর মিক্কা তিয়া গরাইয়েরে, উঅর মিক্কা শাহাদত আঙ্গুল তুলিয়েরে ডাক মারের, হে জাতি অল, খবরদার, আঁর মার উঅর তোরা অফবাদ ন দিস, আঁর মার মতো নেককার মাইয়াফোয়া পৃথিবীত আর ফাতি নয়। আঁই হত্তু আইস্যি আঁর মাত্তু ফুছার ন লঅ, আঁর পরিচয় আঁই নিজে দির। নিজে মার কুলত্তু তাই শাহাদত আঙ্গুল উঅরে তুলিয়েরে ডাক মারের, قال إني عبد الله، قال إني عبد الله، آتاني الكتاب وجعلني نبيا وجعلني مباركا أينما كنت وأوصاني بالصلاة والزكاة ما دمت حيا وبرا بوالدتي ولم يجعلني جبارا شقيا. والسلام علي يوم ولدت ويوم أموت ويوم أبعث حيا. ذلك عيسى ابن مريم، ذلك عيسى ابن مريم، ذلك عيسى ابن مريم। হযরত ঈসা আলাইহিস সালাম সর্বপ্রথম দুনিয়াত আইয়েরে ফইলা নিজর হতা নিজে হঅদ্দে, তোরা আঁরে আল্লার ফোয়া ন হতি, আঁরে আল্লাহ ন হতি, আঁই হন আঁই হঅরিয়া, إني عبد الله, আঁই আল্লার ফোয়া নয়, আল্লাহ নয়, আঁই অইলাম দে আল্লার গোলাম। নিজে হঅদ্দে আঁই আল্লার গোলাম, আর অতিভক্তি চুরের লক্ষণ, আঁই হইদ্দে নয় ইবা আল্লার ফোয়া। সারা জিন্দেগি ভর খাজা মুঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহি আলাইহি জীবনর যাবতীয় সমস্যা বেগ্গিন হল গরি গিয়ে দে হার হাঁছে? আল্লার হাঁছে। আঁই খাজা সাবর অতিভক্তি দেহাইয়েরে, আঁই যাইয়েরে হল গইত্তো চাইদ্দে খাজা সাবত্তুন। অতিভক্তি ভালা নয় অ ভাই। বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি ফুরা জিন্দেগি ভর সমস্ত মুশকিলাত হল গরি গিয়ে দে হারে হইয়েরে? আল্লারে হই। আঁই অতিভক্তি দেহাইয়েরে হইদ্দে নয়, বড় পীর সাবে হল গরিবো দে। ঈসা আলাইহিস সালাম ফুরা জিন্দেগি ভর মানুষ অলরে হঅদ্দে, إني عبد الله, আঁই আল্লার গোলাম, আঁই আল্লার বান্দা। কিন্তু খ্রিস্টান অলে হঅদ্দে, না না, তুঁই অইলা দে খোদা, অথবা খোদার ফোয়া অইলো, অথবা তিন্নুয়া মিলি উগ্গুয়া অইলো। তিন্নুয়া মিলি উগ্গুয়া বুঝো না? তাঁরা বছর ন ফরিদ্দে তো আরে ফারার মইধ্যে মাইনষে কিরা খেতি গইত্তো। ইয়া ন গরে ফানলো। এহন ফারামর ফলাই বারি যে আর কিরা হাইবো নি? কিরা ইন ফানো। জাতিক্কে কিয়া গইল্লে গরিতো ফারে। এই খ্রিস্টান অলর ভিতর তিন গ্রুপ আছে। এক গ্রুপর নাম অইয়্যে দে ফেরকায়ে মলকানিয়া, আরেক গ্রুপরে হয় দে ইয়াকুবিয়া, আরেক গ্রুপরে হয় দে নস্তুরিয়া। তিন গ্রুপর তিন বিশ্বাস। এক গ্রুপে হয় দে ঈসা যিবা আল্লাহ ইবা, আল্লাহ যিবা ঈসা ইবা। আর গ্রুপে হদ্দে, না না, এদ্দুর রিক্সত ন যাইস, আরেক্কা নিচে লাম। হদ্দে কেন? ঈসা ইবা অইলদে আল্লাহর শুধু ফুয়া। আর গ্রুপে হদ্দে, না না, মারে এক্কা বাদ দিতি। ঈসা, আল্লাহ, মরিয়ম, তিনুয়া মিলি আবার উগ্গুয়া। তিন্নুয়া উগ্গুয়া কেন অইবো? তিন্নুয়া তিন্নুয়া অয় দে না। হদ্দে কিরার নান এরি। কিরা যেন উগ্গুয়া, কুয়া যেন তিন্নুয়া। তিন্নুয়া মিলি এক কিরা, তিন কুয়া মিলি এক কিরা। ইতারাও হদ্দে তিন্নুয়া মিলি আবার উগ্গুয়া। আল্লাহ হদ্দে, না না। লাকাদ কাফারাল্লাযীনা ক্বালু ইন্নাল্লাহা সালিসু সালাসা। যারা নাকি তিন্নুয়ার উগ্গুয়া হইয়্যো আল্লাহরে, ইতারা বেগ্গুন কাফের অই গিয়্যো গই। এতাল্লাই ঈসা পয়গম্বর, ইবা অইলদে আল্লাহর বন্দা, ইবা আল্লাহর রসুল, ইবা আল্লাহর ফোয়া নয়। জাতর মইধ্যে আল্লাহরে শরিক ন গরিবা, গুণাবলির মইধ্যে আল্লাহরে শরিক ন গরিবা, এবাদতর মইধ্যেও আল্লাহরে অংশীদার শরিক ন গরিবা। এবাদতত শরিক গরন ইবা হয়েক প্রকার। উগ্গুয়া অইয়্যে দে আল্লাহ বাদে গায়রুল্লাহর এবাদত গরন, আর উগ্গুয়া অইয়্যে দে গায়রুল্লাহর লাই এবাদত গরন। গায়রুল্লাহর এবাদত, গায়রুল্লাহর লাই এবাদত। বুঝি লওয়া ফরিবো, আর নইলে ফেস বাজিবো। গায়রুল্লাহর এবাদত মানি সিজদা এবাদত। ইবা যদি আল্লাহ বাদে অইন্য হনিকারে দিয়ে দে অয়, তইলে এবাদত্তান গায়রুল্লাহর লাই। ইবা এক। আর উগ্গুয়া অইলদে সিজদা দে আল্লাহরে দের, ঠিক আছে, কিন্তু দেদ্দে আল্লাহরে ফাইবল্লাই নয়, মানুষর বাহবা ফাইবল্লাই। রিয়া, লৌকিকতা। হদ্দে আঁরার ফুরা বলতলির মইধ্যে বুইজ্জন নে, তাহাজ্জুদ ফরিন্যা আঁই শুধু একজন আছি দে। আরগুন বেগ্গুন তো যুগত যাইবো, যাইছি না, একজন গরগরা বেহেস্তত যাইয়ুম দে। ইতা এবাদত গরের ঠিক আছে, কিন্তু এবাদত ইন গরেদ্দে আল্লাহর লাই নয়, মাইনষর লাই। ইবাও শিরিক। গায়রুল্লাহর এবাদত গরন ইয়ান যেন শিরিক, গায়রুল্লাহর লাই এবাদত গরন ইয়ানও শিরিক। উগ্গুয়া অইয়্যে দে বড় শিরিক, আর উগ্গুয়া অইয়্যে দে ছোড শিরিক। বড় শিরিক মানি এবাদত গায়রুল্লাহর লাই গরন, ছোড শিরিক মানি অইয়্যে দে গায়রুল্লাহর খুশির লাই এবাদত গরন, মানুষর বাহবা ফাইবল্লাই, মাইনষে আবেদ ডাহিবল্লাই এবাদত গরন। আল্লাহ হদ্দে, যদি ও বন্দা, আঁরে যদি আঁসি মুখে আঁর লয় সাক্ষাৎ গইত্তো চাইলে, ফামান কানা ইয়ারজু লিকা রাব্বিহি ফালইয়ামাল আমালান সালিহা ওয়ালা ইউশরিক বিইবাদাতি রাব্বিহি আহাদা। আঁর লয় যদি সাক্ষাৎ গইত্তো মনে চায়, ভালা আমল ন ছাড়িবা, শিরিক ন গরিবা। করণীয় অইয়্যে দে ভালা আমল, বর্জনীয় অইয়্যে দে শিরিক। উগ্গুয়া মানুষ যদি নুয়া নুয়া মেহমান আইয়্যে, জামাই আইয়্যে, নতুন অউরত, তো কাটন দুয়া লইয়্যে। উগ্গুয়ার মইধ্যে অইয়্যে দে মিষ্টি, আর উগ্গুয়াত গরুর গু। গরুর গু। তো দুনুয়া লইয়েরে যদি যাই, অউর গুষ্টিয়ে কি হইবো? কিরে, আঁরা হাল্লাত ইয়ে থাকি, ইতে কেন দামি মধু, ফল সল গোত্তা হাইয়া, আর মধুষ্টিক গো। মিষ্টি এন্নে সেন্নে ভালা হতা, আর ইতে আবার নিচদি গরুর গু দি গেলে নিচে। বৈঠক দিবো না? মেইফোয়া তো লই ফেলিবো না? ফানি হাইবল্লা দাঁত রাইবো না, মারিবো তো ফাইল্লে বেগু অইছে, দাঁত গুষ্টি অইলে। এতল্লাই অউর বাড়িত যেন বেড়াইতো গেলে মিষ্টি লই যা ফরের, চাইয়ো আবার গরুর গু লই যাইবা। মিষ্টির ফোঁয়ারে গরুর গু ন থাহে ফান। ইয়ো আল্লাহর হাঁছে যেঁত্তে যাইবা, এবাদত লই যা ফরিবো, শিরিক ন লই যাইবা। এবাদত তো শিরিক ফোঁয়ারে লই যন, মানি মিষ্টি এদ্দো ফেহানা একসাথে লই যন। দুনিয়াত তোঁয়ার অউর গুষ্টিয়ে ন গছিলে, আল্লায় কেনগরি গছিবো হঅ চাই? ফামান কানা ইয়ারজু লিকা রাব্বিহি ফালইয়ামাল আমালান সালিহা ওয়ালা ইউশরিক বিইবাদাতি রাব্বিহি আহাদা। যারাত্তুন আল্লাহর লয় সাক্ষাৎ গইত্তো মনে হর, ভালা আমল ন ছাড়িবা, শিরিক গুনার ধারে হাঁছেও ন যাইবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। বইয়ন। আজিয়া অইলদে ডিসেম্বর মাসর 24 তারিখ বুধবার, জানুয়ারি মাসর 10 তারিখ শনিবার। হ, জানুয়ারি মাসর ই বতিয়া।